ปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาล ดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา ปกป้องฮักษายังวัดวาอาราม ข่วงแก้วตังสาม ปกป้องฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มาได้ปิ๊นเน่อนาบุญศรัทธา ได้มา รวมบุญกุศลสักการะปู๋จากราบไหว้ ได้มาปิ๊นผู้นำกิ๋นนำตานนำกึ๊ดนำสร้างห้างแป๋งปกแป๋งสร้างวัดวาอาราม จุมปอก๋านกุงลุงเริงเนาะ ปิ๊นหน่อเน่อนาบุญ ปิ๊นผู้ตี้ปันศีลปันปอน ปิ๊นผู้ตี้ฮักษาดูแลผลประโยชน์ของวัดของวา เฝ้าวัดเฝ้าวา เฝ้าถ้วยเฝ้าจ๊อนหมดอะ ศรัทธา ปิ๊นเน่อนาบุญเน่อ ศรัทธา ยิ่งบ่าเดี่ยวนี้ตุ๊พระเฮามันเข้มมันหน่อยไป ก็ไปจ้วยกั๋นปฏิบัติปัดกวาดวัดวาอารามนี่นะเนาะ นะ ศรัทธาป้อหลวงแม่หลวงก็ดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ กิ๋นข้าวลำกิ๋นน้ำลุง อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไปเน่อ ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีมกั๋นไปนะ ฟังน้ำฟังธรรมไป ครูบาอาจ๋ารย์พระสงฆ์แต่ละต๋นแต่ละองค์ เปิ้นก็มาออกรายก๋านน้อมนำเอาธรรมะมานำเสนอหื้อฟังกั๋นเถิงบ้านเถิงจองเน่อ ปิ๊นสรณะตี้ปึงฟัง แล้วก็ม่วนอกม่วนใจ๋ เหมือนได้สืบจะต๋าไปในตั๋ว ตื่นจื้นขึ้นมาก็มีบุญ มีบุญตึงก๋ายตึงใจ๋เนาะ อาหารก๋ายก็กิ๋นข้าวไปสามคาบวันนึ่ง อาหารใจ๋ก็เอี้ยเนาะ เพิ่มเติมกั๋นไป ปิ๊นก๋านปลุกเร้า ปิ๊นก๋านหื้อศรัทธานั้นได้ฟังเตสน์ฟังธรรมกั๋น จุ่มอกจุ่มใจ๋สืบจะต๋าคนเฒ่าคนแก่ไปเอี้ยนะ ศรัทธาญาติโยมตังหลาย ป้อบ้านแม่บ้านก็ดี ตะขับรถขับลาออกคุ้มออกโฮ้นะ ก็ขอหื้อมีสติก่อนสตาร์ท รถมันหนักมันหลายเนาะ ระวังตึงรถเปิ้น ระวังตึงรถเฮา อย่างบี้บินนี่ศรัทธา ก่อนตี้จะเหมาะออกคุ้มประตู๋โฮ้เฮาก็ดี ออกปากก้องปากซอยก็เลี้ยวซ้ายเลี้ยวขวา ปลอดภัยแล้วบ่ อี้ก็ค่อยไปเน่อ ก็ขอหื้อเดินต๋าเดินตาง ไปดีมาดี แคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ภาคภาษายอง ช่วงเวลาตั้งแต่เวลาตี 3 เถิง 5 โมงเน่อ ดังต่อไปนี้นะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ก็ลิงก์สัญญาณไป องค์ขลุงในเมืองก็ฟังกั๋นหนักกั๋นหลาย ครอบคลุมกั๋นหมดอะ ข้ามไปพอดอยนางแก้ว ดอยขุนตาลปู้นน่ะ นะ พดลำปาง แล้วก็พดแผวปู้น ไปตางเจียงดาวปู้นน่ะเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอพระครูสุจิตานุรักษ์ หลวงปอเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวย เจริญ โชติธัมโม ก็ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเน่อ คืนนี้ก็ดังไปไก๋แผวปู๊นน่ะ ดอยลางปู๊นน่ะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ยัน อสม. นี่ อันนี้ก็คืนนี้ไก๋นะ ไปปู๊นน่ะ ไปแผวอัน บ้านดินดำ ปู๊นน่ะ ตางบ้านแม่คำโนนเขาว่า ดูฟังแดนดินเนี่ยไปไก๋อะดู โอ้ ไก๋ก่าเวียง ลำปางกั๋นเนาะ ลำปางเวียงป่าเป้าก็ได้ยินอยู่นะ ขอบคุณสถานีวิทยุคลื่นธรรมาของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมณิตเน่อ ส่งใต้สายใต้ก็ฟังกั๋นแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูมงคลวิสิทธิ์เน่อ หลวงปอเจ้าคณะอำเภอแม่แจ่ม แล้วขอบคุณตางท่านปลัดอุทัย ตึงสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง นะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 ตวยเน่อ ตึงสองคลื่นตวย ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเน่อ ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ขอบคุณอาจารย์ดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุเน่อ เปิ้นก็ลิงก์สัญญาณไป ปี้น้องตางลำปาง เขลางนครนี่ก็ฟังกั๋นมากโป่งหลงหลาย ก็ฟังกั๋นไปติ๊กๆ เน่อ ฟังกั๋นไปแต๋วๆ แล้วก็ปี้น้องบ้านไก๋ศรีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์นี่ อันนี้ก็แต่ว่าไปก็ตั๋วแทนนะก็ ปอหนานเนาะ นาน้อยนาแดง ปอหนานประเสริฐ ปอหนานอนันต์ก็เนี่ยก็หลายอยู่เนาะ เปิ้นก็จะเป๋นตั๋วแทนโทรกั๋นมาอย่างนี้ ศรัทธาญาติโยมตังหลาย แล้วก็หลายตี้หลายแห่งตวยตี้เปิ้นฟังกั๋นระบบอินเทอร์เน็ตออนไลน์เนาะ ฟังแผวกรุงเทพฯ กรุงนาปู๊นหลายตี้ ฟังแผวเมืองนอกก็ได้ว่า กั๋นฟังอินเทอร์เน็ตนี่นะ โอ้ อันนี้ก็เน็ตนาแกเน่อ อินเทอร์เน็ตนี่นะ เทคโนโลยีบ่าเดี่ยวนี้มันมาสมัยใหม่นะ เจ้าไฮ่เจ้านาเฮานี่นะ ไอ้เนาะ เจ้านาคนนึ่งยกมือถาม อัน ท่าน ท่าน อัน เทคโนโลยีเนี่ย มันกิโลเต้าใด มันกระสอบเต้าใด อันนี้คนเปิ้นบ่ฮู้เนาะ ก็ตุ๊ลุงก็บ่ใจ้ฮู้ดู ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไปเต๊อะเน่อ ฟังรายก๋านตุ๊ลุงในแบบรากหญ้า คุณว่าก็บ่ใจ้ฮู้เลิกนะ ความฮู้เต้าหางอึ่งเนี่ย แล้วก็คุณฟังนี่ก็มันก็หลากหลายอะนะ เปิ้นเป๋นข้าราชก๋านเก่าก้า ป้อครูแม่ครูเขาก้าเอี้ย เปิ้นก็ฟังกั๋นเนาะ ตลอดเถิงรากหญ้า ตาสาตาสีเขาเอี้ยเนาะ ศรัทธา อันนี้หมายความว่าเฮาอู้กั๋นไป ฟังกั๋นไป มีปิ๊ดมีภัยเน่อ ว่าไปต๋ามน้ำต๋ามธรรม ว่าไปต๋ามน่ะ มีกำฮ้อนกำฮ้ายกำสังอะเน่อ ฟัง เฮาบ่ต้องไปฟังตางโทรทัศน์ก้า มันจะเนี่ย โอ้ ข่าวก๋านบ้านก๋านเมืองเจ็บหัวอะหลวงเอ้ย ไปหันน้ำท่วมก็เป๋นดีดูบ่ได้ศรัทธาเด้ น้ำท่วมน้ำนองเนี่ย โอ้ มันเอ่อล้น บางตี้บางแห่งนี่ก็บ่ใจ้น้ำนอง ดินสไลด์ ดอยยะ ดอยโยดใส่บ้านใส่จ้องเปิ้นอย่างแม่แจ่มเนี่ย ศรัทธาเอ้ย ก็เป๋นเยิมเอ็นดูเปิ้น ใก้น้ำตา น้ำ ใก้น้ำแม่น้ำสังก็ระมัดระวัง พายุลูกก่อนนะก็ ตุ๊ลุงจังวาลินน่ะ ลูกกลอนนี่นะ คาวาซากิอะ ความจริงเปิ้นว่าคาจิกิ คาจิกินะ ก็ทำความเดือดร้อน น้ำท่วมหลายตี้ มาใหม่แถมหนองฟ้าว่ะ หนองฟ้า บ่ใจ้หนองยางฟ้านะ หนองฟ้า ไอ้ว่าดู เออ ก็มันก็เป๋นตี้ว่าน่ากลัว เออ วันนี้เจ๊านี้หยุดแล้วเฮ้ย บ่ตกลูก ตะคืนแล้วยังฟ้าฮ้องอะ เออ ก็ว่ามุดจะอ่ออยู่ก็มุดเนาะ อยู่ในห้องส่งนี่มันเป๋นกระจกนี่มันได้ยิน สะเดอว่าเปิ้นถามว่าฝนตกอะตุ๊นะ บ่ตก บ่ตกอะ โอ้ กั๋นไขมันตุ๊ออกไป เฮ้อ เปิ้นว่าสิ สิ สิ หั้นเนี่ย เออ อันนี้ก็เรื่องฟ้าเรื่องฝนเนี่ย ศรัทธาญาติโยมตังหลายก็จะไปประมาทอยู่ใก้น้ำ ก็เป๋นตี้ดูว่าน้ำท่วมซ้ำซากนี่นะ ศรัทธาญาติโยม มันท่วมกู้ปี๋อะ ปี๋นึ่งสองรอบก็มีนะ แล้วตี้บ่เกยท่วมก็ท่วมมานะ ภัย เอาอุทกภัยเนี่ยเนาะ เออ ท่วมตังรอบนอกก็มี ในเมืองก็อย่างวัดพระสิงห์หลวงเนี่ยเนาะ น้ำขึ้นหมดนะ โฮงยาละ โฮงยาสวนดอกก้าเนี่ย กาดต้นพะยอมหมู่นั้น น้ำขึ้นหมดว่ะ ก็มันลุกในมาล้ำเหลืออันน้ำหมู่นี้นะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นนี่ก็เฮาก็จงใจ๊ความระมัดระวังแก่เวลาฝนตกน้ำนองเนี่ย มันน้ำหลากน้ำไหลนะ มันไปหมด หม้อนึ่งไหเข้าก้า เป็ดก้า ไก่ก้านี่ เออ มันจะไหลไปต๋ามน้ำหมด เมืองนอกซ้ำฮ้ายนี่ งัวควายก็ไหลน้ำหมดซะนะ ควายนี่มันก็บ่ใจ้จุ่มน้ำก่อนะ มันแหงนออกมา ฮูดังมันป๊นน้ำ เออ เป๋นควาย เป๋นงัว เป๋นหมู อย่างนี้นะ ตางเมืองนอกเมืองนา ก็เมืองเฮาก็เหมือนกั๋นแหละ กั๋นใก้น้ำนะ มันก็เป๋นอันตรายเนาะ เนี่ย ฉะนั้นญาติโยมก็ใจ๊ความระมัดระวัง มาปะกั๋นวันนี้เนาะ ศรัทธา เป๋นวันอังคารตี้ วันนี้วันตี้ 2 แล้วกั๋นเนาะ ว่าวันตี้ 1 อะ ของเดือนกันยายน 2568 ก่อนเพราะว่าเมืองกัน เดือนกันยานี่กั๋นอยากเด้อ ก่อนมันไปกั๋นอยาก อย่างฝนตกมาก็ปวดอาหารมาจากเมืองฟ้า ผักไม้ไส้เคือ พริกเกลือเฮอดังก็มันก็มีมาต๋ามอาหารต๋ามฤดูกาล เห็ดยังมีอยู่นะศรัทธาเนาะ เห็ดก็ยังมีอยู่ หน่อซางหางไม้ก็ยังมีอยู่ บ้านเฮาเมืองเฮาอุดมสมบูรณ์ศรัทธา ฮ้อนได้อาบอยากได้กิ๋นเหมือนกั๋นเน่อ แต่ก็ลำบากต๋อนตี้เปิ้นน้ำท่วมนี่มันได้เนาะ เอาละเนาะ ศรัทธา เมื่อมาปะกั๋นแล้ว ตุ๊ลุงก็บ่หื้อขาดแคล้วเสียเวลา นำเอากำเอาธรรมก้อม ธรรมก้อมมาฉบับนึ่งของอันตุ๊อุ้ยเน่อ หลวงพ่อบุญปั๋น ปุญญธัมโม แถมแล้วนะ วัดแม่โป่งดอยสะเก็ดปู้นนา ไตรลักขณกถา นี่ ไตรลักขณกถา นี่ ศรัทธาญาติโยม เป๋นธรรมบรรยายเน่อ ตุ๊อุ้ยเปิ้นเขียนเพิ่มเติมตางหลังตวยนะ นี่เปิ้นมอบหมายถวายตุ๊ลุงเนาะ โอ้ ธรรมตุ๊อุ้ยนี่สอนดีกู้ผูก ฉะนั้นก็เดี๋ยวก็ลองฟังผ่อเน่อศรัทธา สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานชนะก๋านหื้ออย่างอื่นทั้งปวง นี่ จะเป๋นธรรมบรรยายเนาะ เอา ตั้งนะโมไว้ก่อนตุ๊เอ๋ย จะอาราธนา ป้อหนาน ป้อหนานอ้ายจ้างก่อ พรหมา พรหมาปะ เอา บ่ได้ ป้อหนาน ป้อหนานอ้ายมันได้วะ เออ เอา ถ้าว่าเปิ้นนะโมตัสสะ อันนี้เปิ้นธรรมบรรยาย เปิ้นพรหมาจโลกาเนาะ แต่ว่านะโมตัสสะธุเนี่ย อันนี้มันนิพพานังเยนะกะลัง อ่ะ ไปอุ่นนักตุ๊เอ๋ย เอา ตั้งนะโมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิมิตตมนุญญาตัง มัจจานัง อิทะชีวิตัง ติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงธรรมเตสนา พรรณนาธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ถ้าท่านตังหลายได้ตั้งสติ และก็ตั้งใจ๋ฟัง ก็จะเป๋นบ่อเกิดหื้อเกิดความสังเวชสลดหดหู่ใจ๋เน่อ ในเรื่องสรีระร่างก๋ายสังขารของเฮานะ เปื้อประโยชน์แก่ท่านตังหลายตี้มาพร้อมกั๋นในสถานตี้นี้ โอ้ อันนี้ธรรมฌาปนกิจ เหมือนกับเปิ้นไปเตสน์งานศพไว้หน่อย ศรัทธานะ เปื้อความบ่ประมาทนะ โดยว่าวันนี้ขณะนี้ ป้อแม่ปี้น้องศรัทธาได้มาโฮมบำเพ็ญกุศล บุญกุศลหื้อแก่ผู้ตี้ล่วงลับดับขันธ์ ดับสังขารไป อันมีจื้อว่าจุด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  อันนี้เป๋นธรรมบรรยายซะนะ อันมีเจ้าภาพก็หมายมีจุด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 เนี่ย เป๋นเก๊าเป๋นประธาน ได้มีโอกาสเนาะ มาทำบุญแล้วก็มาเจิญท่านตังหลาย มาโฮมเป๋นเกียรติแก่ผู้ตี้ล่วงลับจากไปอย่างบ่มีวันกลับ เปิ้นว่าไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น คนเฮาเมื่อเกิดมาในโลกหล้าสงสาร ก็จะมีอันเนาะ มีปัดพรากจากกั๋นไป ลุ่มหายต๋ายจากกั๋นไป นี่ สิ่งตี้ปรากฏแก่สายต๋าทุกๆ ต้าน ก็คือสรีระซากศพ ซึ่งก็นอนสงบอยู่ในหีบในโลงนะ บ่ขยับเขยื้อนแสดงพฤติกรรมใดๆ นอนนิ่ม เนี่ยศรัทธา เพราะฉะนั้นนี่ ควรตี้เฮาต้านตังหลายจักได้น้อมจิตน้อมใจ๋ไปในหลักสัจธรรมนะ หลักสัจธรรมมันมีสังพ่อง ก็คือไตรลักษณ์ พระไตรลักษณ์ก็ได้แก่ อนิจจัง ความบ่เตี้ยงแต๊ บ่ตั้งมั่น บ่แน่นอน บ่คงตี้เน่อ มันเป๋นอนิจจังนี่นะ แล้วก็ตุ๊กขังนี่ก็เป๋นความตุ๊กข์ในสังขาร เจ็บปวดทรมานนี่เป๋นตุ๊กข์แต๊ๆ เน่อ ศรัทธาเอ๋ย เจ็บหัวเข่าแข้งขา เจ็บหัวโมตา เจ็บในข้องอในกระดูก มันเป๋นก๋านทรมาน ลำบากนักหนาเนาะ อันนี้ก็คือตุ๊กขัง แหมอย่างละตุ๊กขังนี่มันหยังตุ๊ เป๋นว่าหมูอะ มันตุ๊กมาอยู่ขังในคอก แล้วต่อไปอนัตตานี่ อนิจจัง ตุ๊กขัง แล้วก็อนัตตานี่เป๋นของตี้สมมุติ มันบ่ใจ้ของเฮา บ่ใจ้ของใผสักกาก มันเป๋นอนิจจัง แต่ว่าบังคับมันบ่ได้ บ่อยู่ในอำนาจของใผ ศรัทธา ก็จะเกิดความสลดสังเวช อันจะทำหื้อผ่อนคลายจากราคะ ความกำหนัดยินดี โทสะ ความโขด ความเกลียด ความพยาบาทปองร้ายเปิ้น โมหะ ก็คือความลุ่มหลงมัวเมา บ่ฮู้จักบาปบุญคุณโทษ บ่ฮู้หันแจ่มแจ้งในภาวะวัฏสงสาร แน่ ศรัทธา บ่ฮู้ในสภาวะสังขาร อันมีอยู่คอนแปรปรวนไปต่างๆ นานาสารพัดนะ เปิ้นจึงว่า มันจึงบ่แน่นอนในสังขาร เต๋มไปด้วยความก๋องตุ๊กข์ เต๋มไปด้วยก๋องตุ๊กข์ จะหาสิ่งใดมาสุขถาวรแต๊ก็บ่ได้ อย่างว่าเฮาว่า โอ้ อายุเฮานะ บังคับมันขอเอามาเอี่ย 18 19 อี้นะ 15 16 น่ะ เอามาเอี่ยเนี่ย มันต้องเฒ่านะ มันก็บังคับมันบ่ได้ มันอยู่ในใต้บังคับของเฮา มันก็แก่ไป แก่ไป ดังพุทธภาษิตตี้เปิ้นรับรองไว้ว่า สังขาระปรมาทุกขา สังขารนี่มันเป๋นตุ๊กข์อย่างยิ่งเน่อ ศรัทธา ตุ๊กข์กับโตกับตน ตุ๊กข์กับสังขารนี่มันไปเตยอย่างเตยอย่าง เมื่อก่อนนั้นเฮาว่าหูต๋าใสเปล่งแจ้ง หูก็ได้ยินถนัดถนีนะ ตั้งแต่เปิ้นเอิ้นมากั๋นเฒ่ามาแล้ว มันฮู้มีฮู้มอนะ หูก็ตึงนะ อย่างเดียวได้แต่หูมันตึงนะ ลุงหนาน ลุงหนาน กี่คำครับป้านะ โอ้ จอประกาศว่าเว้ย เปิ้นอู้อย่างนึ่งไปอย่างนึ่งอะ เออ อันนี้มันบ่แน่นอนเนาะ ต๋าก็เกยโมฝ่าฟาง กลับก๋ายเป๋นเป่ง บ่เป่งแจ้งก่อนก่ะ เป่งแจ้งแล้ว เออ มาผ่อนำก้ำมันก่อนนี่แสฮู้คิมก็ได้นะ แสฮู้คิมก้ำจังก็เอาอ่านหนังสือก็บ่ต้องใจ๊แว่น บ่าเดี่ยวนี้มันใจ๊แว่นอะ เป๋นต๋าส่องแจ้นไปละ เออ มันเป๋นต๋าส่องแจ้น ก้ำใส่แว่นเนี่ย ตุ๊ลุงอ่านธรรมบ่ได้แล้วเนี่ย เนี่ย มันไปเตื้ออย่างเตื้ออย่างนะ ความแก่เนี่ยมันพากเอาของตี้มัน ของเฮาไปเตื้อน้อยเตื้อน้อย แล้วก็พญามัจจุราชก็เอาจดหมายก็มาเหน็บไว้สองข้า สองข้านี่บ่ฮู้จักอะหลวง สองข้าเนี่ย แต่ก่อนน่ะ คนเฒ่าเก่ามันนั้นแป๋งงานเฮือนเปิ้นมุงคาเนาะ เออ ก๋านกิ๋นข้าวแล้วก็มายืบเอาเตียนตอกหั้นน่ะ เตียนเหน็บสองข้าน่ะ เอามาจิ้มเขี้ยว ใจ๊ประโยชน์ได้กู้อย่างนั่นแหละ เออ ก่อนมีอันใดนะ แล้วมันคานี่เฮาผ่อกับฝนตกมาน้ำย้อยใจ๊คา ผ่อไปนิมนต์ ผ่อไปนิมนต์แล้วน้ำย้อยใจ๊คานี่นะ แล้วก็เฮือนมันโหยนะ สนะ กันว่าฝนตกหาแหลกเนี่ย ปุโธ่ เอาถ้วยเอากะละมังมาโต่งไว้ก่อนนะ มันโหอะ เออ กันคาไก๋แล้วเนี่ย หาแหลกเนี่ยยังแควน เออ กันคาไก๋แล้วก็ดีอะเนอะ อันนี้ โอ้โห นึกว่าเฮือนมุงคาปู้นนะ มุงคาตี้เฮาเกี่ยวมันน่ะ คนถามก่อนว่า โอ้ ขอมันได้อยู่เฮือนมุง มันป๊นคาได้เว้ยน่ะ คานี่ 3 ปี๋เปิ้นทะไอ้เต๋อเนาะ แอ้มก่อนเนี่ยเปิ้นไปขอสาว ขอลูกสาวเปิ้นมาจ่วยกั๋น เอาไผคาเนาะ แอ้มมาไผคามื้อคืนเนาะ บ่าวก็มาแอ่วหานี่ ตั๋วป้อไผตั๋วแม่มัน อย่างปอนั้นแก้วอู้ไปนิมนต์แต๊ ไอ้ทอนก็ฟัง ไอ้ลุงทอน ว่าน่ะน้ำดิบเหนือ ปอนั้นแก้วนี่เปิ้นเป๋นจ๋ารย์ อันน้ำดิบเหนือ โบสถ์น้ำดิบเนาะ ปอนั้นแก้วนี่เป๋นคนหนองเงือกปู้นเนาะ เปิ้นก็ว่า ก่อนนี่นะตุ๊ ว่าน่ะ หนังขยะมาฉายนะ เขาไปนั่งกั๋นหมด เฮาเนี่ยหมายต๋าว่าน่ะ เนี่ย ตั๋วแม่เฮานั่งหั้นเว้ย ตั๋วแม่เฮานั่งหั้นเนี่ยเนาะ เออ กันไฟสปอตไลท์หนังดับหนังฉายนะ ฟ้าวไปนั่งจะเว้ย กันเดิน เออ กันมันแจ้งนี่มันไปเด้อ เนี่ย ปอนั้นแก้วว่านะ ว่าอาจ๋ารย์ ปอนั้นแก้ว อู้เรื่องเก่า ไปนิมนต์ได้ลุงทอนได้ ลุงทอนก็อู้เรื่องกบน่ะ กบตี้มัดแอว เออ เถิงไหนอะ เนี่ยมันพาเข้าไปเตื้อน้อย เตื้อน้อยเน่อ ศรัทธาญาติโยม อันนี้ไปสองข้าเนี่ย ก็คือผมโหเฮาเริ่มหงอกแล้วเอี้ยนะ แล้วมาไว้ตี้ตาบขา เออ ไว้ตี้อัน ไว้ตี้ฝาก็ โอ้โธ่ ผิวพรรณวรรณะเฮาก็หยาบกร้านไปดู มันก็หย่อนยานไป บ่เต่งตึงเหมือนเมื่อก่อน มันมีตึงอย่างเดียว มันหยังตุ๊ หูอะ หูมันตึง เออ โกะกะนะโมไปแล้ว ศรัทธา หูต๋า มันตึงไปหมด อวัยวะกู้สิ่งกู้อย่างเนาะ สักวางสักวันก็จะเอาอันปงสังขารมาเล่าหื้อฟังเนาะ ว่าโดยกั๋นนะ มนุษย์เฮาเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใยมิไปน่ะ ปัญหาหน่วงหนักหน่วงชักเอาไว้ ฉันไปไม่ได้ ตัณหาผูกพัน สักวันก่อนเนาะ อันมีแบบนี้ก็ว่ามันได้เหมือนกั๋นแหละ จะได้กำปากโล เนี่ย สังขารเนี่ยมันเป๋นตุ๊กข์อย่างยิ่งนะโยมเน่อ สังขาราปรมาทุกขา สังขารเป๋นตุ๊กข์อย่างยิ่ง เมื่อป้อออกแม่ออกศรัทธากึ๊ดแล้ว แล้วก็กึ๊ดตกปงใจ๋ ปงจิตปงใจ๋ ซึ่งก็ด้วยสติปัญญาแล้วเนาะ ก็อาจจะแผ้วถางป่ารกชัฏอี้นะ คือป่ามันตึบ ก็หมายถึงกิเลส กิเลสวัฏ ทำหื้อเวียนว่ายต๋ายเกิดอยู่ในห้วงวัฏสงสารนี่ หื้อเบาบางลง เนี่ย เบาบางลง เมื่อว่ากิเลสเฮาตี้มันเศร้าหมองเบาบางลงแล้ว ความตุ๊กข์โศกเศร้าภัยอันตราย ภัยตังหลายก็จะคลายเบาบางไป ความตุ๊กข์สัตว์โลกนะ เปิ้นว่าความตุ๊กข์สัตว์โลกทุกรูปทุกนามเกิดมาแล้วก็ต้องพบปะ ประสบพบเจอเหมือนกั๋นหมด ถึงว่าจะมั่งมี จะมั่งมีสมบัติสักปานใดก็ยังต้องตุ๊กข์ ตุ๊กข์ทุกอิริยาบถเหมือนกั๋น เช่นว่านั่งมึนลงไปก็เป๋นตุ๊กข์เนี่ย ในธรรมเปิ้นดึงออกตุ๊ลุง ตุ๊ลุงจั่งว่านะ โอ้ย นั่งมึนลงไปก็ โอ้ กัดหลังกัดแหล่กัด เจ็บแอวเนี่ย นอนนักก็เป๋นตุ๊กข์ เตียวนักก็เป๋นตุ๊กข์ ดู นอนนั่งยืนเดินเนี่ยเหมือนกั๋นหมดอะ แล้วก็จะพักยั้งก็ บ่ได้พักยั้งก็เป๋นตุ๊กข์ เพราะว่าก๋านปวดเมื่อยเหน็ดเหนื่อย อิดหิว กิ๋นนักก็เป๋นโต้ษ กิ๋นน้อยก็บ่มีก๋ำลัง บ่ได้กิ๋นซ้ำกระวนกระวายกระหายเนาะ ก็มีน้อยตี้ตุ๊กข์ เพราะว่ามีน้อยก็ตุ๊กข์น้อย มีนักก็ตุ๊กข์นัก บ่มีเลยซ้ำบ่ตุ๊กข์หื้อเลยวะ มั่งมีศรีสุขเกินไปก็ตุ๊กข์โดยก๋านปกปักฮักษา แต่กั๋นเนาะ มันมีนักลงไปก็เป๋นตุ๊กข์โดยก๋านปกปักฮักษา กั๋วว่าจะเป๋นภัยอันตรายเนาะ ลองพกไปลอ ศรัทธา เงินหมื่นเงินแสนเงินล้าน พกไปแล้วไปแอ่วต๋ามกาดต๋ามลี้ เดี๋ยวเปิ้นแกล้งฉีก แกล้งกรีดกระเป๋าอะ บ่อย่าไปโหดเด้อ เอา ขอมันมาเต๊อะ ไปประมาทเด้อ ศรัทธา ต้าเต๊อะนะ ปะโธ่ มันข่มกั๋นได้นะ ก็เดี๋ยวมันมาแตะต้องตั๋วเฮาก็เดี๋ยวนะ ก็เดี๋ยวสะลึมสะลือแล้วก็มีนะ ในคลิปในไลน์ก็ตึงมีเนาะ กล้องวงจรปิดอะ กระแจรถเปิ้นได้เอามาก็จกกระแจรถเครื่องเปิ้นเนี่ย ศรัทธา แต่ไปว่าเด้อ โอ้ เขามันมาโตยนะ มันได้ อันนี้เปิ้นต้า มันต้าลอง เขาไปอยู่ตี้มืด เฮาอยู่ตี้แจ้งเนาะ มันมาเป๋นโตเป๋นตี๋นแต๊ เฮาบ่ฮู้จักหน้าผากแดนต๋า เตื้อมันมาดี แต่งเป๋นคนดีมาอะ ศรัทธา เนี่ย ภัยนะ ถ้าแม่หลวงป้อหลวงเขาอยู่บ้านอยู่จองนะ ปิดตู้โฮ่เนาะ ห้ามตู้โฮ่ กั๋วว่าภัยอันตรายเนาะ กั๋วว่าเขาจะมาลักมาปล้นเนี่ย มันมีนักลำไป ก็กั๋วเปิ้นมาจี้มาปล้นก้าอีกอะ นะ ตี้ตุ๊กข์กั๋วต๋ายเนี่ย ตี้สุดก็กั๋วต๋ายละ ดังนี้เป๋นต้น กั๋วต๋ายละเข้าของสัมปติ นะ มีน้อยก็เป๋นตุ๊กข์ เพราะว่าบ่ปอกิ๋นบ่ปอใจ๊ ศรัทธาญาติโยมตังหลาย วิดหน้าวิดหลัง ขาดหลังขาดหน้า จักหน้าบ่เถิงหลังนี่นะ อันใดก็ดีใจ๋ดีใจ๋ เอาหั้นไปปกหั้น เอาหั้นไปปกหั้น เนี่ย อย่างคนยืมสตางค์เขาเต๊อะ หมอนั้นยืมโดน เปิ้นยืมโดนก็ได้เอาต๋อนนั้นมาปก ต๋อนนั้นฮ้อน อันนั้นมาปก มันตึงบ่ฮู้จักออกจาก ก็ตุ๊เกยมีก้า มันก็ละมีพ่องหมู่ จีวิตนี่เป๋นตุ๊กข์โดยอาหารนำแล้วนะ เป๋นตุ๊กข์โดยอาหาร เนื่องว่าเข้าของเงินทอง เนื่องโดยเข้าของเงินทองนี่ก็จะต้องทำมาหาเลี้ยงชีพหื้อเป๋นสุขได้ แม้ตี้สุดอยู่ปกติบ่ได้นี่นะ จิตของเฮาก็ยังดันไปนึกคิด เรื่องตี้ล่วงเลยล่วงแล้วผ่านมา มาเมินนานนักหนาแล้วเนาะ มาเมินนักแล้ว ก็เกิดตุ๊กข์อยู่ อย่างไร้เหตุผลน่ะ หื้อมันเกิดมาตุ๊กข์เนี่ย เพราะว่าก็มันเรื่องมันแล้วไปเมินแล้ว ก็เฮามากึ๊ดมาก็เป๋นตุ๊กข์อย่างไร้เหตุผลว่ะ เก็บเอามาคุ้นคิด หื้อหงุดหงิดขุ่นเคืองก็มี ศรัทธา เข้าทำนองตี้ว่า เข้าทำนองตี้กำบ่ากล่าวว่า ตุ้มผ้าลาย หมามันจังเห่า เนี่ย คุ้นกำบ่าเก่ามันจังผิดกั๋น พ่องคุ้นเปิ้นต๋ายไปแต่หึงเอาอี้น่ะ เอาคุ้นนั้นมาว่าผิด ต๋ายคุ้นนั้นมาว่าเนี่ย เอาแล้วคุ้นเป๋นผิดกั๋น ถ้าอี้ก็มี เหมือนกับคุ้นกิ๋นเหล้าเลี้ยงเหล้ากั๋นน่ะนะ เลี้ยงไอ้อื้อกั๋นบุญบ้านน่ะ กิ๋นข้าว กิ๋นข้าวก็บ่โต้ เอาข้าวอู้กั๋นถูกคอนี่นะ ยก ตี๋กั๋นน่ะ วงแตกอะ บ่โต้ เจ้าของบ้านก็เล่า ก็เล่าหานี่ หาซื้อเลี้ยงสูนี่ กิ๋นก็กิ๋นเหล้า เหล้าหา เฮือนก็เฮือนหา กิ๋นแล้วมาตี๋หา แล้วหมายความว่าอย่างไรบ่ะ กิ๋นด้วยหักด้วย อันนี้ไอ้อื้อเนาะ กิ๋นแล้วมันเอาเรื่องกั๋นกะ อ้าว คนหากำบ่าเก่ามันจังผิดกั๋น ความสุขในด้านสุขภาพจิตก็พลอยหมดไปเหมือนกั๋นเน่อ สังขารตังหลายนอกจากเป๋นตุ๊กข์แล้ว ศรัทธา ก็ยังอยู่บ่ยืนยาวเด้อวะ เพียงชั่วคราวชั่วขณะ บ่มีป้าย บ่มีเครื่องหมาย บอกวันเดือนปี๋ว่าเจ้าจะต๋าย จะต๋ายฮ้ายต๋ายดี จะต๋ายเมื่อใด นี่ เพราะฉะนั้นเนี่ย พระสารีบุตรเน่อ อัครสาวกของพระพุทธเจ้า เปิ้นแสดงธรรมแก่นางวิสาขา เป๋นภาษาบาลีว่า อนิมิตตมะนัญญาตัง มัจจานัง อิทะชีวิตัง นี่ อันนี้เป๋นบาลี เปิ้นแปลว่า จีวิตของสัตว์ตังหลายเนี่ยนะ หลวงเอ๋ย บ่มีเครื่องหมายว่าเฮาจะมีจีวิต ความเป๋นอยู่เมินนานสักเต้าใด สามัญชนคนธรรมดาเนี่ยบ่สามารถล่วงฮู้ได้ ว่าเฮาจะต๋ายเวลาไหน จะต๋ายฮ้ายต๋ายดี ต๋ายบ้านต๋ายจอง ต๋ายโฮงยุกโฮงยา ก๋างน้ำต๋าหนตางนี่นะ เดินตางถนนอีกาเนี่ยนะ ศรัทธา เฮาบ่ฮู้วันต๋าย เฮาจะต๋ายเมื่อใด โดยโรคภัยอันใดนี่นะ แล้วก็เฮาเดินตางถนนนี่ เขาเปิ้นเขียนไว้ดู ระยะตาง ระยะตางไปตี้หั้นตี้นี่มีกี่กิโลน่ะ มันมีหลักกิโลน่ะ 15 กม. นี่นะ รถเปิ้นลุแต่ถ่านดู ลุงนั่นน่ะ ไปไหนสักเตื้อ ไปหันน่ะ บ่โต เปิ้นจ้วยกั๋นแป๋งยางรถก็มันก็เต้าแอ่ง เตียวไปเตียวมา ไปหันกู่ก่ะ ไปหันหลักกิโลก่ะเนาะ 15 กม. น่ะ อันนี้มันกู่อีกแก้วมาด้วย มาต๋ายหนุ่มได้กำ 15 ปี๋แต๊วะ เปิ้นหลักกิโลตี้ 15 ตุ๊ลุงทองว่านะ อันนี้มันกู่อีกแก้วมาแล้วเนี่ย ไปใจ๊ยะใดเนี่ย เปิ้นเถียงกั๋นน่ะ มันเถียงมันแป๊ เนี่ย ป้ายบอกตางเนาะ ป้ายบอกตางโก้งอันตราย จะจอดตี้ไหน ตี้พักตี้นี่นะ เปิ้นว่าควรไปหรือบ่ควรไป ป้ายเปิ้นจะบอกดู แต่จีวิตของคนเฮาและสัตว์เนี่ย บ่มีเครื่องหมายบอกไว้เน่อ บ่มีก๋ำหนดกฎเกณฑ์ว่าเวลา กาลเวลา อายุ เพศ วัย จั้น วรรณะ ยศถาบรรดาศักดิ์ หรือว่าไพร่ ไพร่ก็ดี คนจ๋นกว่าคนเป๋นมหาเศรษฐี ตกอยู่ในสภาวะเดียวกั๋นหมด บางคนต๋ายปัจจุบันทันด่วน เนี่ย เป๋นโรคปัจจุบันทันด่วน อู้จ๋ากั๋นอยู่ดีๆ วูบฟุบลงต่อหน้าต่อต๋าอี้ก็มี ศรัทธา ฟุบลงไปต่อหน้าต่อต๋าอี้ก็มี บางคนก็เป๋นลมปัจจุบันทันด่วน ความดันโลหิตสูงก้า โรคร้ายประจ๋ำตั๋ว หัวใจ๋วาย โอ้ มันมีหมดอะ ศรัทธา มักว่าต๋ายเร็ว บ่ทรมานสังขารเมินนานอี้นะ สำพองก็ว่า เปิ้นไปดีแล้ว ไปโดยว่า ไปกำเดียวเอ้ยนะ เป๋นบุญเปิ้นเอ้ยนะ บุญบ่บุญบ่ฮู้นี่ เปิ้นบ่ได้สั่งได้เสียลูกเต้าเอ้ยเนาะ บางพองก็ โอ้ ต๋ายหย่อต๋ายหยาบ บางพองก็ โอ้ ต๋ายยากเอ้ยนะ มันบัณฑิตนักปราชญ์ต้านได้อุปมาเปรียบเทียบไว้ว่า เหมือนเฮาจุดเตียน ต๋ามเตียนตี้โล่งแจ้ง เฮาต๋ามเตียนว่าตี้โล่งแจ้ง ถ้าบ่มีลมมาปัดนี่นะ มันก็จะสว่างแจ้งไปตลอดหมดลิ่มเตียนเน่อ จะดับไปก็เพราะว่าเตื้อก็เตียนนั้นนี่นะ ซ้ำเตื้อก็ถูกลมมาปัดก้า มันดับไปก้า ลมปัดจากทิศตังสี่ แสงสว่างมันก็จะดับวูบลงไปเพราะลมแฮงนี่นะ ศรัทธา ลิ่มเตียนยังบ่ไหม้หมดเตื้อนี้นะ บางทีก็ยังเหลือจัดนักนะ เตื้อก็เจ้าของมาดับไป มันอันตราย เจ้าของมาดับไปเหียก่อนก็มี นะ อุปมาเหมือนกับคนเฮาเนี่ย เปิ้นว่านะ เปรียบเทียบเนาะ เป๋นปริศนาธรรมเหมือนกั๋นเน่อ บางคนอายุหมั้นยืนยาว จ๋นเฒ่าชะแลแก่ชราต๋าย เพราะเสี้ยงอายุขัยก็มีนะ 70 80 90 ปี๋นี่นะ เอ๊ะ วัน คนเฮานี่มันอายุบ่เต้ากั๋นโดด ต๋ายเพราะว่าหมดบุญ ตี้เปิ้นอู้กั๋นเสมอว่า อันนั้นเปิ้นไปดีแล้ว 99 ปี๋แล้วนี่ เปิ้นหมดเข้าหอแล้วนะ 99 ปี๋แล้ว ดูแต่เถิง 100 แถมปี๋เดียวอะนะ อายุก็หมด บุญก็หมด อันนี้พร้อมกั๋นเนาะ จะสืบจะต๋าก้า จะป่อยปลาก้า จะทำหยังก็ดี ก็มันก็บ่สามารถตี้จะหยุดยื้อ หยุดยืดหยุ่นเวลาได้นะ ต๋ายโลงกรรมก็มี อันต๋ายโลงกรรมนี่ก็คือประสบอุบัติเหตุต่างๆ เช่นว่าอุบัติเหตุเพศภัย หยังต่างๆ เนาะ ท่านเตยก็ขี่รถคึกคะนองก้าอะนะ ก็หลีไปพบพยาบาล มันจะไปพบนางพยาบาลนะ ไปพบยมพบาลก่อนกำหนดก็มี เรียกว่ากรรมมาตัดรอนหรือต๋ายลัดคิวนั่นเอง นี่ เพราะฉะนั้นนี่ ศรัทธาญาติโยมตังหลาย จีวิตของเฮานี่เป๋นของน้อย ถูกชราคุกคามอยู่ตลอดเวลา จีวิตของคนเฮานี่จึงเป๋นอยู่โดยอดทน ทนอดนี่ แถบ แบบว่าแถบ แบบทรมาน คือคนและสัตว์ตี้มีจีวิตอยู่มาได้แม้เพียงวันนึ่งคืนนึ่ง หรือว่าเดือนนึ่ง หรือว่าปี๋นึ่ง ก็ล้วนต่อสู้กับภัยอันตราย คือโจรภัย ภัยจากโจรก้าอะ แล้วก็ จำเตยก็อันอุทกภัย ภัยจากน้ำ วาตภัย ภัยจากลม มันมีหลายเนาะ ศรัทธาเนาะ จำเตยก็โจรภัย โรคร้ายประจ๋ำตั๋วพ่องก้า เจ็บไข้ได้พยาธิพ่องก้า โรคประจ๋ำอิริยาบถสี่ ปวดเมื่อย เวลายืนเดินนั่งนอน จีวิตของคนและสัตว์นี่ก็เป๋นของนิดน้อย เป๋นของน้อย อายุของสัตว์เฮานี่นะ ของอายุของคนเฮา มันเป๋นของน้อย เพราะว่าจะมีจีวิตชั่วฟ้าดินสลายนี่มันเป๋นไปบ่ได้ ศรัทธาญาติโยม เปิ้นว่ามันอยู่ไปต๋ามฟ้าต๋ามลมไป มันก็อายุไผอายุมันเนาะ สำหรับมนุษย์ตังหลายในสมัยนี้นะ เปิ้นบอกอายุเฉลี่ยเพียง 70 ปี๋เถิง 80 ปี๋เต้าอั้นเนาะ ดู โอ้ ตุ๊ลุงยังกี่ปี๋อะ 70 เถิง 80 ปี๋ว่าดู บางคนนั้นก็ว่าปอเดียว แล้วก็จะได้ป๊นตุ๊กข์ทรมานสังขารโรคภัย นะ บางคนก็อยากจะอยู่ไปเถิง 100 ปี๋ ดู แต่อยู่แค่ 100 ปี๋กั๋นนะ เพราะยังหลงมัวเมาว่าร่างก๋ายสังขารของเฮาเป๋นสุข มัวเมา ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามต๋า มัวเมาในอันวัยนี่ก็คือยังหนุ่มยังแน่นอยู่ โธ่ ต๋ายง่ายเต๊อะแลเนาะ นี่นะ อันนี้หมายความว่าประมาทในวัย อุปมาเหมือนกับคนติดเหล้า ติดไอ้อื้อ ติดยานี่นะ ศรัทธา ว่ามันเป๋นความสุข แต่บ่ฮู้เถิงโต้ษภัยของ โต้ษภัย เข้าใจ๋ว่า เออ เป๋นของดีเนี่ย ก็อย่างว่านั่นนี่ ไห้เข้าไปแล้วก็เหินก็เหินหา เหล้าก็เหล้าหา กิ๋นแล้วมาตี๋หาเนาะ หมายความว่าอย่างไรบ่ะ ไอ้อื้อนี่ หันของเหม็นว่าเป๋นของหอมฉะนั้น นี่ เพราะเหตุนี้แหละ ป้อออกแม่ออกศรัทธาต้านสาธุชนพุทธบริษัทตังหลาย เปิ้นว่าจะมาปบใส่ต๋า ดวงต๋าสองจั๊น เออ ก็นี่ก่ะ อย่างตุ๊ลุงใส่แว่นนี่ก่ะ เขี้ยวฟันสองหนก็ใส่เขี้ยวป๋อมนี่นะ เออ ถ้าผมก็ใส่เขี้ยวคำอะ แม่ออกก็ใส่แว่นอะ ไหว้สาเจ้า ตุ๊ลุงวันนี้วันหยังเจ้า แต่ยกมือไหว้ โอดแว่นว่ะ ตุ๊ลุงท้าก็วันสิทธิ์ก่ะ ใค่โอด ตุ๊ลุงท้าก็ใค่โอดเขี้ยวคำนะ วันสิทธิ์ก่ะ นี่ตุ๊ลุงทองเนี่ย เป๋นคนย่างสามขาไปแล้วซะละ ก็เฮาใจ๊ไม้เต๊า ใจ๊ไม้เต๊า บางพ่องเปิ้นเอาก๋งโก๊ะก็มี เปิ้นว่าเหนื่อยหน่ายความแปรปรวนของสังขาร นี่ ได้ฮู้ ได้ฟังเรื่องอันสลดใจ๋อย่างนี้แล้ว ก็พึงยินดีในบุญกุศลหื้อตานเน่อ ศรัทธาญาติโยมตังหลาย ยินดีในกุศลก๋านกิ๋นก๋านตาน ฮักษาศีล เจริญเมตตาภาวนาไป หมั่นสดับรับฟังธรรมเตสนานะ จักเป๋นปัจจัยนำปาความสุขในภายภาคหน้า และก็ความสุขเยี่ยมยอดคือพระนิพพาน ในตี้สุดพระธรรมเตสนานี่เนาะ โอ้ ธรรมจะจบแล้ว ความจริงจะจบจ๊าแล้ว ตุ๊ลุงแหม่เอาไปบ่ได้ หื้อมันยาวแถมหน่อยไงเนาะ ตุ๊ลุงแสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ในตี้สุดแห่งพระธรรมเตสนานี้ก็ขอบุญกุศลบุญญาราศี ตี้ศรัทธาตังหลายนะ ได้ทำแล้ว จุ่งไปเถิงผู้ตี้ล่วงลับดับขันธ์ ไปสู่ปรโลกไปหน้าเนาะ ขอหื้อเขาไปปรารถนา มีสุคติเบื้องหน้านั้น แล้วก็ขอหื้อศรัทธาข้าพเจ้าตังหลาย ศรัทธาป้อออกศรัทธาตังหลาย มีประสบแต่ความสุขความเจริญ มีความสุขกายสบายใจ๋ ป๊นจากภัยไก๋จากเวรเน่อ แสดงธรรมมาในเรื่องไตรลักษณคาถา ก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลายเนาะ อายุยืนนานทรมานสังขาร วงเล็บไตรลักษณ์คาถา ไตรลักษณ์คาถา นี่ ธรรมตุ๊อุ้ยเน่อ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่งดอยสะเก็ด วันพูกนี้ก็จะเอาธรรมของอาจ๋ารย์สมเพชร ปัญญาโนกา ปอหนาน ปันอินมาศกา แม่กิมหลังเขากา หลายๆ อยู่ มีนักๆ อยู่นะ ก็เอามาเสนอหื้อศรัทธาได้ฟังกั๋นไปเยียะนะ เป๋นน้ำธรรมกำสอนตี้บรรยายมาเนาะ ศรัทธาญาติโยมตังหลาย บางเตื้อบางทีก็เอามรดกธรรมสาธโวพ่องเอ๊ะกะนะ ติดน้ำติดธรรมศรัทธา เอาปอนด้วยกั๋นเนาะ เอาปอนธรรมด้วยกั๋นเน่อ เอาปอนเดี๋ยวจะพักครึ่ง พักเบรกแก่กำเนาะ นั่งเมินไปก็เจ็บหลังเจ็บแอวอย่างว่านั่นกะเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ก็เดี๋ยวต๋อนสองนี่จะเล่าเรื่องความฝันเนาะ ความฝันนี่มันจะฝันหันเลขหันสังนะ มันเป๋นสังพ่องอี้นะ ก็เลยจะเล่าเรื่องความฝันพร้อมกับนิทานหื้อศรัทธาได้ฟังกั๋นเนาะ อันนี้ตุ๊ลุงก็จะหยอบยั้งหื้อกั๋นเนาะ อู้ไปก็ปวดโต้คอแห้งวาบวาบ ยอแห้งเนาะ ก็เดี๋ยวก็มาฟังกั๋นต่อเนาะ เจริญปอน าษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปต๋ามบาปกรรมสร้างมา เกิดมาเป๋นคนบ้างมีบ้างจนเป๋นธรรมดา เหมือนเป๋นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตั๋วล่อนจ้อน ที่หลับที่นอนเหมือนกั๋นคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปต๋ามล้าง คิดสร้างแต่บุญเป๋นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง แม้นต๋ายเข้าโลง บาปกรรมเคราะห์โกงติดต๋ามเรื่อยไป ถึงเป๋นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมต๋ามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ต๋อนนี้เวลาตี 4 กับ 7 นาที 4 โมงกับ 7 นาทีแล้ว ศรัทธาญาติโยม บางต้านบางคนก็ลุกมาแล้วนะ ลุกมากำเปิ้นขายโคกเป๋นกาดเนาะ กาดร้านของชำ เปิ้นลุกมาเปิดร้านเปิดโรง เปิ้นก็ไปซื้ออันโคกาดเน่อ ก็มาขายกาดบ้านตั๋วเก่า คนเฮาบ่าเดี่ยวนี้มันกิ๋นกับกาดแต๊ศรัทธา หน่อซางหางไม้มันต้องไปแพะไปป๋าแล้วมันถึงออกตี้กาดนั่นน่ะเนาะ จะกิ๋นอะหยัง จะกิ๋นลาบกิ๋นส้ากะ สุมาเถอะ ผักไม้ไส้เคือ ปิ๊กหนุ่มบ่าเขือเนี่ย มันตึงมีตี้กาดนั่นน่ะ ศรัทธามาผ่อลอปี้น้องเปิ้นตี้เปิ้นขี่รถซองแจ้นน่ะนะ ซองแจ้นก็คือรถปิกอัพเปิ้นแป๋งโน่ ตังบุญน่ะเป๋นป้อจายเนี่ย ตังลุ่มเป๋นแม่ญิง เปิ้นนั่งกั๋นไป เปิ้นจะจอดต๋ามร้านก๊า ร้านก๊าร้านขายเนี่ย ไปซื้อหยัง เปิ้นบ่ใจ้แจ่ข้าว บ่ใจ้นึ่งข้าว เปิ้นไปซื้อข้าวเป๋นข้าวสุกเป๋นกิโลกิโลซะนะ ซื้อข้าวน้ำกำกิ๋นใส่โอใส่แยดเด้ก็เอาไป กูใผกูมัน โผใผเมมันน่ะซะนะ เปิ้นว่ากูเนี่ย เดี๋ยวนี้อย่างขนาดเดี๋ยวนี้ 800 กั๋นนะ เออ ก่อนเนี่ยมันลำไยแปงเนี่ย เปิ้นไปเก็บลำไยดอก กูปันป๋ายก็มีว่าซะนะ นั้นใจ้คนตางบ้านเฮานะ เตื้อก็เมืองจันท์มันก็มี เตื้อก็ปี้น้องตังหลายหน้าปู้นนะซะนะ เปิ้นคักเปิ้นหมั่นกั๋นเนาะ เนี่ยซะนะ คนเฮามากิ๋นกับกาดเน่อ ก็มีธรรมบทนึ่งเปิ้นว่า เปิ้นแต๊จะดูได้สี่ครั้งเน่อ นึ่ง ยามจ๋น สอง ยามเจ๊ง สาม ยามเจ็บ สี่ ยามจาก นี่สามจ้อนะ ข้อตี้นึ่งเปิ้นว่ายามจ๋นนี่ คือว่าไฟไหม้ น้ำท่วม ทรัพย์สินพังทลาย นี่ อันนี้ยามจ๋นนะ เฮาจะหันนั่นเปิ้นมาจ้วยก่ออี้นะ สอง ยามเจ๊ง คือล้มละลาย หมดเนื้อหมดโต นี่ แล้วก็สาม ยามเจ็บ เจ็บป่วยเมื่อยไข้ ดูแลหันใจ๋จ้วยเหลือตลอดเวลา แล้วก็สี่ ยามจาก เมื่อเปิ้นหมดลมหายใจ๋ไปแล้ว ก็ทำบุญอุทิศส่วนบุญไปหื้อเปิ้น นี่ อันนี้แหละคือเปิ้นแต๊เน่อ เปิ้นแต๊จะดูได้สี่ครั้งนะ สี่ประก๋านนี่ ประเภทใดคุณมีเพื่อนแท้หรือยัง นี่ อันนี้มาแก้ขัดเนาะ อันนี้ก็ขอไหว้สาบารมีธรรม หลวงป้อพระครูมงคลวิทยาคมเน่อ ตุ๊ลุงธรรม ตุ๊ลุงธรรมเนี่ยเปิ้นเป๋นตุ๊หลวงสมภารเจ้าวัด วัดอรุณวิทยาวาส ห้วยปันจ้อย อันนี้เปิ้นเป๋นว่าเปิ้นฟังรายก๋านตุ๊ลุงตลอดเน่อ เฮ้ยนะ ตุ๊ปี้ม่อนว่าเนี่ย มันแฟนคลับตุ๊ลุงอะ เจริญพรไปตางอาจ๋ารย์เกษมปัญโญด้วยเน่อ เกยร่วมงานร่วมก๋านกั๋นเนาะ ห้วยปันจ้อยนะ เอาละเน่อ ต๋อนนี้ตุ๊ลุงก็จะได้เวลา เอาอันนี้มาเล่าความฝันเนี่ย ฝันมันจะเป๋นเลขหวยนะ ศรัทธาเน่อ มันฝันเนี่ยเป๋นจะใด จิตสังหรณ์ จิตอาวรณ์อย่างเนี้ยนะ ลองมาฟัง ว่าความฝันนั้นเป๋นจะใดนะ ความฝันนี่มีสี่อย่างก็ว่านะ มีจะหื้อลองฟังไปเน่อ อู้เถิงเรื่องความฝันนี่นะ ศรัทธาญาติโยมตังหลาย ฝันนี่ก็คือก๋านหลับต๋าแล้วเฮาหลับเฮาฝันไปเนี่ย บางคนก็ฝันได้อันนั้นอันนี้พ่องนี่นะ ฝันเขียวหล่อนพ่องข้าเนี่ย แล้วก็ฝันไปแอ่วแพะแอ่วป๋าเนี่ย ความฝันนี่มันจะแน่นอนเนาะ ศรัทธาญาติโยมตังหลาย ความฝันมีแต๊ มันเต้าเครื่องหมุนน่ะ เนาะ เออ อันนี้เดี๋ยวลองบุพนิมิตนะ ความฝันตังหลาย ก็เหตุแห่งความฝันมีสี่ประก๋านนะโยมเน่อ นะ ข้อตี้นึ่ง บุพนิมิต สอง จิตอาวรณ์ สาม เทพสังหรณ์ สี่ ธาตุกำเริบ นี่ เป๋นจะใดลองฟังก่อนเน่อ ข้อตี้นึ่งนี่ บุพนิมิตนะ บุพนิมิตก็คือกรรมใดๆ ตี้เฮาได้เกยกระทำมา ตี้เป๋นกุศลหรืออกุศล มันจะมาเตือนในฝันเฮาเน่อ แน่ จะเตือนในฝันเฮานะ เตือนจะหื้อนะ ซ้ำเตือนบางคนนี่ฝัน สมมุติว่าฝันต๋ายว่ะ ไปหันมาหมดอะ ตวยอันของกิ๋นของตานนี่แม่นายว่ะ มันเปิ้นเอาไว้ในอันศาลาเก้าห้องอะนะไอ้ดอก อันนี้ก็คือฝันเนาะ บางคนก็ฝัน บอก โอ้ อี่ป้อฝันนะ บอกว่ามันคนสี่คนมามีเขาอะ ก๋ำหอกก๋ำดาบมาว่า มาจักเอาอี่ป้อไปอะ อี่ป้อว่าบ่ไป บ่ไปก็ได้ จักเอาไปอยู่ไอ้ดอก เออ นั่นก็จ๋าโยมผีบ้านก็อยู่นี่เนาะ เออ มันฝันนะ อันนี้คือฝันบุพนิมิตเนาะ ฝันแถมอย่างนึ่ง ข้อตี้สอง จิตอาวรณ์นี่เป๋นจะใดโยม จิตอาวรณ์นี่ก็คือจิตใจ๋จดจ่อในเรื่องใดเรื่องนึ่งนะ เรื่องใดๆ ย่อมจะทำหื้อเฮาฝันเถิงเรื่องนั้น นี่ สมมุติว่าเฮาไปเยียะก๋านเนาะ วันนี้เฮาไปบกสวนหอมก็ดี ไปไถนาก็ดี ถึงคืนหลับฝัน เอ้ย ไปไถนาอยู่วะ เนี่ย เนี่ย มันเป๋นอย่างนั้นโด ซ้ำเตื้อนี่ฝัน เอา ตุ๊ลุงเกยมีนะ ฝัน ฟังอาจ๋ารย์พระครู ฟังอาจ๋ารย์พระครูเปิ้นอู้ในวิทยุนะ ฝันไป ฟังไปหลับไปว่ะ เหมือนกับอยู่ในเหตุก๋ารณ์จริงอะ เออ เป๋นว่าฝันหลับๆ นะ อย่างอันแม่พันธาวันนะเนี่ย เปิ้นฝันตุ๊ลุงเตศน์ธรรมว่ะ เตศน์ธรรมแล้วก็เปิ้นก็ว่า ป้อแม่เปิ้นมาว่า มานั่งฟังธรรมแล้วมากิ๋นข้าวว่า ยิ้มว่า โอ้ มีความสุข อันนี้ก็คือในฝันนะ อ้าว อันนี้คือจิตอาวรณ์ ต่อไปข้อตี้สาม เทพสังหรณ์ นี่ เตวดาดลจิตดลใจ๋หื้อฝัน นี่ เตวดามาฝัน ตี้ต้นไม้หลวงหั้นนา อย่าไปใก้เน่อ นะ อย่าหื้อ ขุมสมบัติเมีย ขุมสมบัติหยังวะเนาะ นี่เตวดาสังหรณ์เน่อ แปลว่าเทพสังหรณ์คือเตวดา หื้อดลใจ๋หื้อฝัน เอาข้อสุดท้ายลง ข้อตี้สี่ ธาตุกำเริบ นี่เป๋นจาใด กิ๋นนักล้ำไป ท้องอืดท้องเส นี่ กิ๋นนักล้ำไปทำหื้อฝันนะ กิ๋นข้าวนักแล้วปวดโต หนังต๋ายหย่อนแล้วนะ แปลว่านะ ก็ใค่หลับๆ ไปก็ฝัน นี่ธาตุกำเริบ ธาตุบ่ปกติทำหื้อฝันได้นะ ฝันฮ้ายฝันดีมันก็คือในฝันเหมือนกั๋น ฝันฮ้าย มันนี่เหมือนกั๋นว่านะ ฝันฮ้าย ตุ๊ลุงก็เกยฝันฮ้ายนะ เกยไปเตื้อนึ่งไปอบรมนะ ไปอบรมตี้พุทธมณฑล เมื่อละเป๋นตุ๊ใหม่อะกะเนาะ แต่เมื่อเป๋นตุ๊ใหม่อะ กับตุ๊ปี้ลงนี่กะ ก่อนไปอยู่ป่าตาดเนาะ เดี๋ยวนี้เปิ้นไปอยู่ปู๊นเนาะ ทุ่งผึ้ง จังหวัดน่าน ไปตวยกั๋นเนี่ย ปะโตตุ๊เจ้าก็หลายเนี่ย หาตี้นอนบ่ได้อะนะ เปิ้นก็ไปอบรมกั๋นไปเนาะ ไปนอนปู๊นนะ ก็ก่อนวันตี้ 5 ธันวาอะเนาะ เปิ้นไปอบรมแล้วไปนอน แล้วก็ไปตั้งกฎตั้งไผมาเนี่ยกะ ตี้พุทธมณฑลปู๊นนะ คืนมานอนอันบุญหั้นกะ ตี้เปิ้นแป๋งบ่แล้วเด้อเนาะ มันเป๋นตึกสองจั้นกะฮะเนาะ แล้วก็ โอ้ ตังในเนี่ยก็ครูบาอาจ๋ารย์นอนหมดอะ กับตุ๊ปี้ลงก็มานอนหน้าห้องน้ำเนี่ยเว้ย ตุ๊นี่นะ แล้วเปิ้นแป๋งแล้ว แล้วเปิ้นจะใจ๊ด้วยนะ ห้องน้ำเปิ้นจะใจ๊ แล้วเปิ้นแล้วเด้อ ตุ๊ลุงก็ไปนอนหั้น ปวดท้อง คืนมาฝันฮ้ายแล้วเอ้ย โลย มันเป๋นคนอย่างคนโบราณตั๋วใหญ่ขนาดแหละ ปวดโถ มันเข้ามาหาตุ๊ลุงนะ ตุ๊ลุงก็อึกยักอึกยัก มันยอกแยกบ่ได้อะ มันมาเถิงมันก็อุ้มตุ๊ลุงว่ะ อุ้มโหงขึ้นไปนะ สุมาได้แล้วมันจะเอาตี๋นเตะหับอย่างฟุตบอลนะกะ ปวดโถ ตุ๊ลุงฮ้อง ตุ๊ปี้ลงสะดุ้งอะ โดะ โดะ หยังน่ะ โดะ โดะ นะ เขย่า แต่ฮู้คิงอะ โดะ โอ้ ปี้ว่าฝันฮ้ายเหรอ ในฝันนะ อันนี้ฝันฮ้ายนะลุงเน่อ นะ จบลงไปนะ เรื่องฝันนะลุงเน่อ อ้าว ต่อไปมรณะสี่อย่างได้แก่หยังพ่อง มรณะนะ ข้อตี้หนึ่ง เปิ้นว่าอายุขยมรณะ ข้อตี้สอง กรรมขยมรณะ ข้อตี้สาม อุพยขยมรณะ ข้อตี้สี่ อุปัชเชตกะมรณะ มีสี่อย่างเน่อศรัทธา ข้อตี้หนึ่งนะ ก๋านต๋ายของหมู่เฮาตังหลายนะศรัทธา บางคนนั้นก็ต๋ายตั้งแต่อยู่ในต๊องของป้อของแม่อี้นะ บางคนนั้นก็เกิดมาได้ยามเดียวแมบเดียวก็ต๋าย เกิดมาเอาเจื้อเอาจาด บางคนได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี นี่ความต๋ายมันแน่นอนนะศรัทธา ไม่มีนิมิต ไม่มีเครื่องหมาย บอกหื้อฮู้ล่วงหน้านะ ว่าเฮาจะต๋ายเมื่อใดยามใดนะ ข้อตี้หนึ่งแปลว่าอายุขยมรณะ คือต๋ายเพราะสิ้นอายุนี่ ก๋านต๋ายเพราะสิ้นอายุน่ะ คือหมดอายุขัยอะหลวง อายุ 80 90 100 ก็ต๋ามเต๊อะนะ มันก็เหมือนกับโกม โกมตี้มันเฮาต๋ามไปต๋าม น้ำมันมันหมดอะ ไส้มันแห้งนะ มันก็ดับไปโดยปริยายนะ เหมือนกับอายุคนเฮา มันตึกอายุแล้วมันก็ไปของมันน่ะนะศรัทธาเนาะ ข้อตี้สอง กรรมขยมรณะ ก็คือต๋ายเพราะสิ้นกรรม หมดกรรมหมดเวรแล้วนะ มันถลงวิบากกรรมมาเมินแล้ว มันไปก็ไปดีแล้วนะ มันป๊นตุ๊กข์มาไปแล้วเองอะเนาะ ข้อตี้สาม อุพยขยะนะ มรณะ ต๋ายเพราะสิ้นกรรมแล้วก็สิ้นอายุเนี่ย หมดตึงกรรม หมดตึงเวร หมดตึงอายุนะ สุดท้าย อุปัชเชตกะมรณะ ต๋ายโดยบ่ทันสิ้นอายุนะ ต๋ายโดยไม่ทันสิ้นอายุนะ ก็คือหมายความว่าต๋ายก่อนก๋ำหนดด้วยกับอุปัทวเหตุต่างๆ นะกะหลวงเอ้ย นะ ต๋ายเพราะอุปัทวเหตุต่างๆ มีอันนั้นอันนี้พ่อง อันใดอันนึ่งมา มันก็เป๋นเอี้ยนะ อันนี้ก็คือก๋านต๋ายเนาะ คนเฮามันก็ต๋ายเหมือนกั๋นหมด ศรัทธาญาติโยม ต๋ายไปแล้วบ่ได้หยังไปสักอย่าง อย่างตุ๊ลุงเอาก่อนว่ากำก่อนน่ะเนาะ ก่อนนำรายก๋านเปิ้นว่า เฮ้อ เปิ้นว่ายศและลาภหาไปมิได้แน่ นี่ เฮามียศถาบรรดาศักดิ์ก็ตึงเอาไปบ่ได้ ยศและลาภหาไปไม่ได้แน่ เว้นเสียแต่ต้นบุญกุศล นายบาปกับนายบุญเนี่ยไปตวยเฮาลงเน่อ มันจัดกาลาก็เนาะ เปิ้นว่าทำบุญล้างบาปนี่บ่ได้นะ ศรัทธา บาปก็คือบาป บุญก็คือบุญ มันสูนกั๋นบ่ได้เนี่ย ก็คือว่าเฮาทำกรรมไว้หนัก ต๋ายแล้วไปฮับกรรมไว้ก่อน ได้แต่บุญไว้เสวยเนาะ ต๋ามครูบาอาจ๋ารย์ว่า แล้วก็บาปบุญคุณโทษเนาะ ศรัทธาญาติโยม ต๋ายสิ้นอายุกรรม ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ เข้าของมรดกตกทอดเนี่ย เข้าของเงินคำต่างๆ ไฮ่นาปาตั้ง รถยนต์ รถหยังก็เอาไปตวยบ่ได้นะ ลูกก็บ่ไปตวย เมียก็บ่ไปตวย เมื่อเฮาไป ไปคนเดียวนะ ไปส่งตึกสุสานป่าช้า ต๋อนนั้นก็นายบาปนายบุญจะนำปาไปเนาะ เว้นแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ก็ร่างของเฮาเนี่ย มันก็โดนไฟเผาหมดอะ ศรัทธา ดินสู่ดิน น้ำสู่น้ำนะ ธาตุก็คืนสู่ธรรมชาติกั๋นไป นี่ ว่าเปิ้นว่าโตเวลาต๋าย ลุ่มหายต๋ายไป ต๋ายจากไปแล้ว ต๋ายแล้วต้องเกิดเนาะ ศรัทธาญาติโยม นะ ต๋ายแล้วก็ต้องเกิด เปิ้นว่ากั๋นเกิดเป๋นสัตว์ก้า เป๋นหยังก้าก็บ่ฮู้ เนี่ย แม้แต่พระพุทธเจ้าเปิ้นเกิดมาเนี่ย เสวยพระชาติเป๋นพญานกก้า พญาแฮ้งก้า พญาฮุ่งก้าเนี่ย พญากวาง พญาสิงโต พญาวานรเนี่ยนะ ในนิทานตึงมีแล้วเนาะ เนี่ย อันนี้จบไป ต่อไปวาจาสี่ ได้แก่หยังพ่อง ก๋านอู้ก๋านจ๋านี่นะ ศรัทธาญาติโยม มีความสำคัญเนาะ มีความสำคัญนะ ปิยวาจา อู้ม่วนจ๋าหวานนี่ ศรัทธาเอ้ย บางคนนี่ คนงาม คนงามแต่อู้ปะโต้ ปะอู้เจ็บนะ เปิ้นว่านะ อู้เจ็บนะ ว่าภาษาเปิ้นว่า ภาษาเปิ้นว่า อู้เจ็บ แต่บางคนเนี่ยจัดงานนะ อู้ม่วนจ๋าหวาน มันอู้อยู่ตี้กำอู้กำจ๋าเนาะ วาจาสี่ก็ได้แก่ นึ่ง อู้แต่กำตี้เป๋นสุภาษิต นี่ สุภาษิตสอนใจ๋นะ ศรัทธาเนาะ สอง อู้แต่กำตี้เป๋นธรรม นี่ เป๋นน้ำธรรมกำสอน นี่ก็อย่างหลวงเขาอะเนาะ สาม อู้แต่กำตี้เป๋นตี้ฮัก นี่ สี่ อู้แต่กำตี้ซื่อสัตย์ อันนี้ก็คือวาจาสี่นะ วาจาสี่ ต่อไปก็จะได้เอานี่มาว่านำกำเนาะ ศรัทธา ตุ๊ลุงก็ติ๊กไว้ วันพูกนี้จะเซาะธรรมมาเตสน์เน่อ แม่เพ็ญ วันนี้มันแต้นได้เตสน์เตียว มันมีคติธรรม กากิจกรรมก็กิ๋นไปเป๋นชั่วโมงปู้นละ เนาะ เอา ต่อไป เอานี่ว่านำกำเกิน เปิ้นว่าอย่าเนาะ อย่าสี่อย่างมีหยังพ่อง อย่าดูหมิ่นเจ้า นี่ เจ้าก็คือคนตี้เปิ้นปกครองเฮาก้าอี้กั๋นนะ อย่าดูหมิ่นเจ้า อย่าเล่าขวัญนาย อย่าขายของฝาก ขายของฝากนี่บ่ดีแต๊ หรือว่ากิ๋นของฝากนะ เปิ้นฝากไว้หื้อ ฝากไว้มาเน่อ เอาเตไปกิ๋นเน่อนะ อย่าปากบ่เป๋นธรรม นี่ อย่าดื่มสุรา ไอ้อื้อ อย่าดื่มสุราเนาะ อย่าหาก๋านพนัน อย่าฝันโลยหลังตังหลัด นี่ จงตัดใจ๋เฮา นี่ ตัดใจ๋เน่อ ศรัทธา นะ ทำงาน แปลว่าทำงานจงอดทน อดทนเอาเนาะ อดทน อย่ารอจ๋นเงินเฮี้ยนนะ ก็คือเงินหมดอะ บางคนนี่เยียะก๋านได้ 3-4 วัน เงินปอกิ๋นแล้วโว้ย กิ๋นไปจ่ายไป สตางค์เสี้ยง เซาะหางานเอาละ เนี่ย อย่าเปลี่ยนงานบ่อย นี่ อย่าคอยวาสนา อย่าคอยวาสนา จงขยันทำกิ๋น ทรัพย์สินจงฮักษา นี่ ฮักษาเน่อ ศรัทธาเน่อ เก็บไว้พ่อง เฒ่ามาแล้ว ค้อนมีเฮ็ดนะเฮ้ย จงคบหาแต่คนดี ยามมีอย่าจ่ายนัก นี่ ยามมีจะไปจ่ายนักนะ เก็บไว้ดีๆ ฟังแล้วก็จดจ๋ำ บ่ทำต๋ามตี้บอก นี่ ผีเข้าผีออก อย่ามาว่ากั๋น อันนี้ก็เป๋นกำ หำกำในศรัทธาน่ะ มีนี่หำกำ แปลว่าค่าจ้างนี่เอาหยัง ค่าจ้างนี่เพราะต้องก๋านงา ในงาจ๊างนี่แปงนะลูกเนาะ ฆ่าป๋าเพราะต้องก๋านเนื้อ จิ๊นมันน่ะ นะ ฆ่าเสือเปื้อต้องก๋านหยัง ต้องก๋านเอาหนังนะ หนังเสือนี่แปงนะ ก๋านฟังเพราะต้องก๋านหยัง ข้อคิด นี่ อย่างตุ๊ลุงว่าเนี่ย เอาเป๋นข้อคิดนะลุงเน่อ เอาเป๋นข้อคิดสะเกิน เตือนจิตเตือนใจ๋ไป ศรัทธาญาติโยมตังหลาย คนเฮานี่มันเหมือนกั๋นนะ มันเหมือนกั๋นอย่างใดนะ บางคนนี่สตางค์ 100 บาทนี่นะ ของสตางค์ 100 บาทของแต่ละคนนี่บ่เต้ากั๋นจริงๆ เลยนี่แหละนะ บางคนนี่สตางค์ 100 บาท บางคนนี่กิ๋นกาแฟแก้วเดียวเรียบร้อยหมดนะ สตางค์ 100 บาทนี่นะ บางคนนี่กิ๋นข้าวได้ทั้งวันทั้งสามคาบอะ แต่บางคนนะสำเร็จเลยเนอะ กิ๋นได้ทั้งครอบครัวนะ ตึงป้อแม่ลูกกิ๋นได้ตังค์ 100 บาทเลยนะ ดู เออ แล้วเปิ้นว่าเฮาขาดหยังพ่อง จะอยู่ได้ตะหือ เฮาขาดอาหารได้เพียง 7 วันเนอะ เนี่ย โอ้ ขาดข้าว ขาดอาหารนี่ 7 วันต๋าย แล้วก็ถ้าขาดน้ำนี่ 5 วันก็ได้นะ แต่ถ้าขาดอากาศหายใจ๋เนี่ย 3 นาทีเมี้ยเสร็จเนี่ย แต่ถ้าขาดคุณธรรมความดี แม้แต่จะอยู่นานถึง 100 ปี๋ก็ต๋าม ก็บ่มีก้าสักอะไร นี่นะศรัทธา อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เออ อย่างใดนี่ เดี๋ยวก่อนเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังไปจบไป เป๋นคติธรรมพ่อง กำฝันพ่อง อี้นะ บางทีก็แห้งพ่องสดพ่อง ก็สูนอะสูนอ่านกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเต๊อะ ก็เดี๋ยวจะจบละ ต๋อนนี้ไปบ่สังแถมตุ๊ โอ้ เอากำบ่าเก่า เป๋นว่าอันนี้กำบ่าเก่า คำคมแห่งล้านนาเน่อ เปิ้นรวบรวมโดยป้อครูอำนวย กลำพัดเน่อ อันนี้เปิ้นรวบรวมมาไว้เนาะ ได้ฮับหนังสือนี่มาเมินละ ก็ขอขอบคุณเนาะ เป๋นกำบ่าเก่า จากร้านประเทืองวิทยา ก็จะมาเล่าหื้อเป๋นอย่างเป๋นอย่างเนาะ กำบ่าเก่าเล่าไว้ เปิ้นว่ามีเจื้อใด เปิ้นก็บอกว่า อันนี้ก็ อย่าเข้าบ้านทัน เมื่อทันเสียของ นี่ จะไปเข้าบ้านตันเมื่อตันเสียของ จะไปลุงหนองยามเมื่อป๋าตันหาย เนี่ย อันนี้มันมีความหมายนะ เปิ้นก็บอกไว้ว่า อย่าได้เข้าบ้านไปยุ่งเกี่ยวกับ ในขณะตี้ว่าเขาก่ำลังวุ่นวายกั๋น เมื่อว่าเฮาเข้า เมื่อว่าของเขาก่ำลังหายอะเนาะ เปิ้นก่ำลังวุ่นวายว่าแหวนเปิ้นหายก้า ทองเปิ้นหายก้านะ เฮาไปพัวพันขึ้นไปเฮือนเปิ้นนี่นะ เปิ้นก็จะตึกใส่เฮานี่นะ เพราะว่าเขาอาจจะซักถามแล้วก็สงสัยในตั๋วเฮา นี่ของเปิ้นหายนี่ ดีบ่ดีก็อาจจะต้องตกเป๋นผู้ตี้สงสัยอะ เป๋นผู้ต้องหาได้ง่ายๆ เน่อ กับตี้เปิ้นผิดกั๋นแล้วไปห้ามนะ มันจะโดนลูกหลงเหมือนกั๋นเน่อ ไปห้ามตอนใดก็ปอมันก็ดี ดีโดนลูกหลงนะ เนี่ยเหมือนกั๋นนะ เข้าของเปิ้นหายเนี่ย ในหอในเฮือนเปิ้น เฮาไปพัวพันเปิ้นก้าน่ะ ขึ้นไปก้าน่ะ เปิ้นก็จะว่าเฮาเป๋นผู้ต้องสงสัยอะนะ อย่าได้ลงไปตี้หนอง เปิ้นว่าอย่าได้ลงไปบ่อป๋าของคนอื่น ในขณะตี้เขาว่า ป๋าของเขาก่ำลังหายว่าโด เป๋นกำเตือนหื้อฮู้จักกาละเทศะตี้ควรละ ตี้ควรแล้วก็ตี้บ่ควรนะ เป๋นสิ่งตี้จะต้องพยายามหลีกเว้นสำหรับคนตี้ชอบยุ่งเกี่ยวกับเรื่องของจาวบ้านนี่ ตี้บ่ได้เกี่ยวข้องกับตนเองเลย นี่ไปเกี่ยวเปิ้นเน่อ อันนี้เป๋นกำบ่าเก่าเล่ากั๋นไว้เนาะ แล้วแถมกำนึ่งเปิ้นว่า อย่าเอาตางหลังมาเป๋นหย่อมหญ้า นี่ แล้วจะไปเอาตางหน้าเป๋นหอเป๋นเฮือน เออ ก็บ่ควรตี้จะทิ้งลูกทิ้งเมียของตนไปหาความสุขกับเมียคนใหม่ นี่ เปรียบเทียบเอาไว้ว่าตางหลังเนี่ย หรือว่าถิ่นฐานเดิมเนี่ย ละทิ้งปล่อยหื้อเปิ้น ปิ้น หื้อเปิ้นนั้น ปิ้นอันป๋า บ่สนอกสนใจ๋ บ่กลับมาดูแลนี่ มุ่งแต่จะสร้าง ไปสร้างความเจริญตางหน้าเพียงฝ่ายเดียว นี่ จบลงไปซะละ อันนี้ต๋ามบทเน่อ อันนี้นี่เตือนอกเตือนใจ๋เน่อ ยามปิ้นดีมีเก้าป่า 10 ป่า ดู ยามเฮาปิ้นดีมีกิ๋นนี่นะ มีเก้าป่า 10 ป่า เสิร์ฟปุ๊ดหลังขันหน้า นี่เวลาเฮาตุ๊กข์ลอ มีหน้านึ่ง มีหน้าคนนึ่ง แล้วก็หายไป ดู เก้าป่า 10 ป่าก็หายไป เหลือหน้าคนนึ่งก็มาหายไปแถมเนี่ยนะ ต๋อนตี้เปิ้นบอกว่า ต๋อนตี้เฮาร่ำรวยนั้นเนี่ย มีป้าตึง 10 กว่าคนเข้ามาเยี่ยมมาใจ๋ บ่เหิดบ่ขาดสาย คันว่าเฮาตกตุ๊กข์ได้ยาก ตกอับอับจ๋นขึ้นมา เสิร์ฟปุ๊ดหลังขาดหน้า มีหน้าคนเดียวก็ซ้ำมากับ หนีหน้าหนีต๋าหาย หลบหน้าหลบต๋าไปว่ะ เข้าทำนองตี้เปิ้นว่า มีเงินเปิ้นก็นับปิ้นน้อง มีทองเปิ้นก็นับปิ้นปี้ บ่มีตึงเงินตึงทอง ก็บ่มีปี้มีน้องเหมือนกั๋น นี่แต๊กะ แล้วก็มีแถมบทนึ่งนี่ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นกำบ่าเก่ารวบรวมโดยพระครูอำนวย กลำพัดเนาะ อย่าพัด เพราะว่าอย่าฟัดเข้าลุงจาน อย่าฮ้านโหลเมื่อเจ๊า นี่ ฟัดเข้านี่แหละ อ่อนบ่าเดี่ยวบ่ฮู้จักแล้ว ก็ดุ้งฟัดเข้านี่นะ ดุ้งนี่ก็มีความสำคัญเน่อ ศรัทธาเน่อ ดุ้งนี่นะ เพราะว่าเมื่อก่อนละอ่อนเกิดมาปุ๊บ เปิ้นเอาใส่ดุ้งไว้ก่อนว่ะ มาเนี่ยเนาะ ใส่ดุ้งไว้ก่อนนะ เอาใส่นอนในดุ้งฮะ ก่อนนี่เปิ้นมีหมดเนาะ อย่างว่ากี่ก้ามจังกั๋นนะ มีกวักก้า มีหยังหลายอย่าง ผีมันกวักก็มีนะ เนี่ย ผีมันกวักนี่นะ ถาดนี่เปิ้นยังพัดได้ ถาดนี่นะ พัดถาดอะ ผีมันกวักก้า ผีหม้อนึ่งให้เข้า เปิ้นมีหมดอะ เมื่อก่อนนะ เดี๋ยวนี้ไปถามละอ่อนแล้ว เพราะว่าโง่งมงายนะ มีนะ เปิ้นไปเถิงโลกพระจันทร์กั๋นแล้วเองอะ ไปฟัดเข้า ฟัดเข้าก็คือดุ้งฟัดเข้าลุงจาน จะไปฮ้านโหลเมื่อเจ๊า เปิ้นหมายความว่าห้าม ต้านห้ามบ่หื้อฟัดเข้าลุงจานบ้านนี่นะ แล้วก็อย่าไปอันผ่าฟืนผ่าไฟทะโลเส้นเมื่อเจ๊า เพราะว่าเมื่อเจ๊านี่มันสงัดอยู่นะ มันดังไปข้ามหอข้ามเฮือนไปสองสามบ้านปู้นนะ เป๋นกำสอนลูกสอนหลาน ลูกแม่ญิงเน่อ หื้อปฏิบัตินะ เพราะว่าแม่ญิงนั้นเป๋นผู้ตี้ออกบ้านออกเฮือนลุงตั้ง อยู่กับสามีก๋าไปแล้ว ก็จะต้องทำหน้าตี้เกี่ยวกับก๋านงานทุกอย่างเน่อ ในบ้านทุกอย่าง นึ่งข้าวเป่าไฟก๋าอี้นะ ก๋านตี้แม่ญิงไปฟัดเข้าตกลงตังจากกระดุ้งลุงจานนั้น ฟัดเข้าลุงจานนั้น เป๋นสิ่งตี้บ่น่าดู ว่า เปิ้นว่านะ เป๋นสิ่งตี้บ่น่าดู ทำหื้อหันแล้ว เป๋นคนตี้มีนิสัยมักง่ายหั้น มีนิสัยมักง่ายว่า ผู้ตี้พบหันก็จะนำไปอู้จ๋านินทาได้ เอ้ยโด แล้วก็ต๋อนเจ๊ามาเนี่ยนะ ศรัทธาตังหลาย ต๋อนเจ๊ามาเจ๊าตู่นี่ต้านว่า บ่ดีว่าผ่าฟืนโบ๊ะโหลทะโลเส้นเมื่อเจ๊า มันดังไปไก๋โด บะ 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 นะ ป้อแม่ก็หลับนอนอยู่อะ นะ เสียงมันดัง ก็ทำหื้อเกิดความรำคาญแก่เปิ้นบ้านเปิ้นจองใก้ฮิม และอีกประก๋านนึ่ง ก๋านตี้ผู้ญิงเนี่ยนะ แม่ญิงเนี่ยนะ ไปผ่าฟืนต๋อนเจ๊านั่นนี่ เป๋นก๋านส่อนิสัยว่าขี้คร้านนะ เกียจคร้านว่ะ เพราะว่าต๋อนแลงต๋อนก๋างวันเยียะบ่ทำไว้เอ้ยนะ มัวเมาเสียเวลาไปอยู่ตี้ไหนเอ้ยนะ เปิ้นว่านะ ก็จะทำเอา ก็ต๋อนตี้ก่ำลังจะหุงข้าว โอ้ เปิ้นก่ำลังจะหุงข้าว ทะโลเส้นบ่าเดี่ยวนี้เว้ย บะ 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 อะ ไปหลับนอนได้เนาะ เป๋นคนตี้มีนิสัยเกียจคร้านมักง่ายเอ้ยว่ะ ป้อจายนี่ก็บ่อยากจะเอามาเป๋นคู่ครองชีวิตสักเต้าใด จบลงไปแถมบทนึ่ง แล้วก็แถมบทนึ่งนี่ ศรัทธาญาติโยม อย่าเอาก้องเปิ้นมาตี๋ นี่ ก้องกองเนี่ย อย่าเอาก้องเปิ้นมาตี๋ อย่าเอาขอนผีเปิ้นมาไห้ เป๋นกำบ่าเก่า อันนี้ก็กิ๋นอกกิ๋นใจ๋เน่อ พระครูศรีโนน พระครูอำนวย กลำพัดเนี่ย เปิ้นจางอู้จางเปรียบเทียบเน่อ เป๋นกำเตือนเน่อ ศรัทธาเนาะ เป๋นกำเตือนบอกว่า อย่าเอาก้องเปิ้นมาตี๋ อย่าเอาขอนผีเปิ้นมานั่งไห้ ก็แปลว่า เป๋นกำเตือนสำหรับคนตี้ชอบหาเรื่องเดือดร้อนมาใส่โต เช่นว่าป้อจายไปได้ภรรยามีลูกติดมาตวย ติดลูกติดเมมาตวยไป ป้อก็พงโดยป้อเมแม่เม แล้วก็แก่งำเหงือกไปแล้วนี่นะ ทำก๋านทำงานบ่ไหวแล้วนี่นะ ก็ต้องมาฮับเป๋นภาระเลี้ยงดู ดังนั้นจึงมีกำเปรียบเทียบเอาไว้ว่า อย่าเอาก้องเปิ้นมาตี๋ นี่ เต้ากับว่ามีลูกติดภรรยามานั่นเอง สั่งสอน ถ้าเฆี่ยนตี๋ก็บ่ได้นี่ เพราะว่าจะเป๋นตี้กำครหานินทาของจาวบ้านว่าทารุณลูกเลี้ยง แถมบอกอย่างนะ อย่าเอาเม่ง เพราะว่าอย่าได้เอาขอนผีเปิ้นมาไห้ก็ อันนี้ก็คืออย่าไปเอาศพเปิ้นมาเอ้ยเนาะ อย่าเอาศพของผู้อื่นมาลำไห้นะ ต่อเต้ากับว่าเถิงป้อต๋าแม่ยายตี้เปิ้นเก่าแก่นั่นเองนะ อันนี้ก็ผ่านไปแถมบทนึ่ง แถมบทนึ่งก็เน็ดนะแกเน่อ ยามมีก็กิ๋นอยู่ติ๊กๆ อ่ะ แล้วยามมีเหรอ ยามมีก็แผบต๋ายิบๆ อ่ะ หมายความว่าอย่างใด ยามมีนี่ปวดตั๋วกิ๋นอยู่ติ๊กๆ เนี่ย ยามบ่มีแผบต๋ายิบๆ เนี่ย อย่างตุ๊ลุงแกว่าน่ะ ยามป้อแม่มันต๋ายกิ๋นขวางโบ๊ะขวางบะเนี่ย อันนี้เปิ้นหมายเถิงอย่างใด เปิ้นว่ายามมีกิ๋นติ๊กๆ ยามบ่มีแผบต๋ายิบๆ ก็ยามเมื่อเฮามีเงินมีทองนี่นะ ไปซื้อหามาฮับประทานมากิ๋นกั๋นอย่างเต็มตี้อ่ะ โด กิ๋นเต็มตี้บ่ะอ่ะ ยามตี้บ่มีนี่ก็มานั่งมองนั่งผ่อหน้า นั่งผ่อหน้ากั๋น ทำต๋าปริบๆ ไปว่า ทำต๋าปริบๆ เป๋นกำเตือนว่าผู้ตี้ชอบใจ๊จ่ายเงินแบบสุรุ่ยสุร่ายเกินฐานะเนาะ อันเนี้ยก็ซื้อกิ๋น ซื้อกิ๋นเนี่ยเกินฐานะ จ่ายเงินจ่ายโบ๊ะจ่ายบะนี่ บ่ฮู้จักเก็บออมเอาไว้ ใจ๊ยามเมื่ออับจนขัดสน แต่กั๋นเนาะ ยามเมื่อตุ๊กข์จ๋นมาแล้วก็เวลามีนี่เลี้ยงเปิ้นติ๊กๆ อ่ะ เวลาเฮามีเขาเยี่ยมเลี้ยงเฮา นี่ ต้องผ่อกำไว้อีก ยามเมื่อเฮามีก็แผบต๋ายิบๆ อ่ะนะ ได้เงินได้ทองมันก็เก็บงำกำไว้พ่องเน่อ ศรัทธาญาติโยมตังหลาย เงินคำกำแก้วบ่าเดี่ยวนี้มันหายาก บริหารเงินดีๆ เน่อ สิ่งตี้บ่ควรใจ๊ควรจ่ายก็บ่ต้องไปควรจ่ายแล้วเนาะ จะไปก่อหนี้ฟุ่งเฟ้อก่อหนี้เน่อ เดี๋ยวนี้เงินคำหาเข็ม ยุคน้ำนอง ยุคน้ำท่วม ยุคมงถูก ลำไยถูก ยุคสงครามโดยนี่นะจ๊ะ บริหารก๋านเงินดีๆ เนาะ เวลาเจ็บเป๋นยินอุ่นนี่เฮามีเงินนี่สบาย ไปโฮงยุกโฮงยาก็สบายนะ เก็บเงินเก็บคำไว้ อยู่หื้อมีไฟ ไปหื้อมีปืน นี่แถมบทนึ่งนะศรัทธา ถ้าจะเป๋นบทสุดท้าย ต๋อนเนี้ยก็หาเนาะ อยู่หื้อมีไฟ ไปหื้อมีปืน นี่ก็หมายเถิงว่า อยู่หื้อมีไฟ หมายเถิงเวลาอยู่ก็หื้อมีความอบอุ่นน่ะ มีความอบอุ่น แล้วก็สว่างไสวภายในครอบครัว เนี่ย ครอบครัวอบอุ่นเน่อ ครอบครัวอบอุ่นนี่ก็คือบ่มีก๋านทะเลาะเบาะแว้งกั๋น มีก๋านเรียกว่าหวาดระแวงกั๋น หื้ออยู่กั๋นแบบมีครอบครัวอบอุ่นนะ บ่ผิดพ้องหมองใจ๋ บ่ทะเลาะวิวาทกั๋นน่ะ มีเงินทองใจ๊จ่ายโดยบ่ขัดสน นี่ อันนี้เปิ้นเรียกว่า อยู่ก็หื้อมีไฟ อยู่หื้อมีไฟ ไปก็หื้อมีน้ำ ว่าบ่ใจ้ ไป มีเงินมีทองใจ๊จ่ายอย่าบ่ขัดสน แล้วก็ไปก็หื้อมีปืน นี่ก็หมายเถิง ไปตี้ไหนตี้ไหนก็ต๋าม ก็หื้อมีคนนิยมชมชอบ บ่ทำโตหื้อคนอื่นรังเกียจดูนะ เมื่อว่ามีสิ่งไหนปอตี้จะจ้วยเหลือจุนเจือซึ่งกั๋นและกั๋นได้ ก็ควรตี้จะจ้วยกั๋นไปเนี่ย หากว่าเมื่อมีทีหลัง เฮาเกิดขัดสนมาเนี่ย คนอื่นเปิ้นก็จะมาจ้วยเหลือเฮาได้ นี่ แต๊กั๋นเนาะ เนี่ย กั๋นเฮามันขี้จี๊นะ ขี้จี๊ฮอปี้ฮอน้องก้า ขี้จี๊ฮอเจ้าบ้านเจ้าจองก้าเนี่ย เปิ้นมีหยังก็บ่จ้วย เอื้อเฟื้อเผื่อแผ่เปิ้น มั่งมีติ๊กๆ อี้นะ แต่เวลามีก๋านมีงานก็ใผก็มาจ้วยเฮาแหละ มันเป๋นกรรมนะ ศรัทธาญาติโยมเนาะ อย่างบ่าเดี่ยวนี้แม่บ้านเขาก็เหมือนกั๋นนะ เขาผ่อกั๋นเนาะ เวลาก๋านมานี่ ปะโธ่ ก๋านเปิ้นมีเนี่ยมันมาจ้วยไปนะ เวลาก๋านมันมีนะ เขาไว้เวรกั๋นเนิ่มเดียวนะ เอาแถมบทนึ่ง เปิ้นว่าอยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นกึ๊ดเติงเถิงหา อันนี้ในธรรมมันก็จะมีหรอก อยู่หื้อเปิ้นอาลัยหานี่นะ ก็หมายความว่าอยู่ก็หื้อเปิ้น หื้อเขาอาลัยอะนะ อาลัย ไปก็หื้อเปิ้นกึ๊ดเถิงนี่นะ เป๋นกำ เป๋นความหมายสอนหื้ออันเป๋นคนดีอะนะ คนดีนี่อยู่ตี้ไหน ใผก็ใค่อยู่ตวย แล้วก็กั๋นว่าไป เอ้ย เปิ้นก็ใค่เติงเถิงหาเนี่ย เป๋นคนตี้ เปิ้นก่อนเนี่ย เปิ้นเป๋นคนตี้มีน้ำจิตน้ำใจ๋ แก่เปิ้นบ้านเปิ้นจอง ทำโตหื้อเป๋นประโยชน์ก็ต่อสังคมและครอบครัว เนี่ย อยู่ โอ้ คือยังมาฮอดมันอยู่แต๊ เนี่ย มันคักมันหมั่นเนี่ย เปิ้นก็เติงหาแล้ว แล้วเดี๋ยวนี้มัน คือมันอยู่ไหนเอ๋ มันไปแล้ว โอ้ เป๋นดีเสียดายแต๊ เนี่ย เปิ้นอาลัยหาเนาะ บ่ใจ้ว่าอยู่ไหนก็ขี้คร้าน หลับนอนกิ๋น กิ๋นแอ่วแอ่ว ไปก็ดีบ่เฮ้ย เปิ้นได้ว่าอย่างเนาะ อยู่ก็บ่จ้วยก๋านจ้วยงานเองน่ะ อันนี้มันเป๋นอย่างอั้นเลยศรัทธาเนาะ อันนี้อย่านั่งถ้าก๋าน อย่าหื้อเปิ้นวานเปิ้นใจ๊ อย่านอนถ้าไข้ อันนี้มีสามบทกั๋นนะศรัทธา อย่านั่งถ้าก๋าน นี่ อย่าหื้อเปิ้นวานเปิ้นใจ๊ นี่บทนึ่ง แล้วก็อย่านอนถ้าไข้ นี่ เปิ้นก็หมายความว่า อย่านิ่งนอนใจ๋ในงานตี้กระทำนะ มีก๋านมีงานก็ทำไป เปิ้นใจ๊บ่ใจ๊ เฮาต้องทำไปนะ อย่ามัวรอหื้อคนอื่นเขามาจ้างวาน ไปทำงานโดยบ่ออกไปหาเนี่ย ไปเซาะหางานก่ะ เดี๋ยวนี้งานตึงมาหาเฮาโด เฮาต้องไปเซาะหางานเนาะ เมื่ออยู่กับท่านก็อย่าอยู่เฉยๆ รอหื้อเปิ้นใจ๊ ก็ทำงานนี่นะ บ่ใจ้ เปิ้นว่า อยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่น กำนี้มันตึงแนว แล้วก็อย่านอนอยู่กับบ้านโดยตี้บ่ออกบ่าออกแฮงออกก๋ำลัง ทำก๋านทำงานบ้าน เต้ากับนอนรอความเจ็บไข้มาเยือนเนาะ โบราณท่านกล่าวไว้ว่า บ่ดีทำเช่นนั้น นี่ เวลาเฮาบ่เยียะก๋านทำงานเนี่ย ศรัทธา นอนหลับกิ๋นแล้วนอน กิ๋นแล้วนอนเนี่ย ผีปันป้อนวันเจ็ดตื่นกั๋นเนาะ บ่เยียะก๋านนี่ ขี้คร้านนี่เนาะ ต๋ามกำนี่เนาะ เตื้อหน้านี่ตุ๊ลุงจะเอานี่มาว่านะ เปิ้นว่า 10 ในคอกบ่เต้าวอกขี้ยา เนี่ย 10 ขี้ยาบ่เต้าฮาจะหื้อ 10 ฮาจะหื้อนี่ยังบ่เต้าดักจื้อกือแล้วเตียวหนี เตื้อหน้าก่อนเนาะ อันนี้เตื้อหน้า เพราะว่าเป๋นกำบ่าเก่าโบราณเนี่ย อันนี้ก็เป๋นกำบ่าเก่าเล่าไว้ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธา บ่ได้พาดพิง บ่ได้ว่ากระทบกระเทือนใผเนาะ เวลาว่าไปแล้ว ซำเตื้อก็ อัน มันไปถูกใจ๋คนนั้น ถูกใจ๋คนนี้ เอ้นะ มันปึงบ่นานแล้ว แต่ไปเปรียบเทียบเปิ้นนะลุงเน่อ ตุ๊ลุงว่าไปนี่ บ่ใจ้ว่าไปว่าหื้อใผนะ โอ้ ก็เวลาเฮาอู้เรื่องอัน ความกตัญญูนะ เรื่องลูกเรื่องเต้ากับป้อกับแม่นะ เอ้ย เสียดายแต๊ตุ๊แต๊ เสียดายหยัง เขาบ่มาฟังนะกะไอ้นี่ ก็มันละอ่อน มันไปฟังเอ็มได้ วันนั้นก็ศรัทธาญาติโยมก็มาเล่าสู่จู้กั๋นฟังเนาะ เพราะว่าจะเป๋นความฝันก็ดี หยังต่างๆ ก็ดี เอ้อ ตุ๊ลุงก็เป๋นนักค้นคว้า ค้นคว้าหาอันกำบ่าเก่าพ่องอีกอะ ค้นคว้าหาอันนั้นอันนี้พ่องมาเล่าหื้อศรัทธาได้ฟัง ตี้ว่าเปิ้นบ่เกยฟังก็ได้ฟัง เป๋นกำว่า สุสุสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะศรัทธา วันพูกนี่มันใจ้แต่แลวันฮือปู้นกะ วันฮือวันพฤหัสปู้นเน่อ จะได้เซาะหาค้นคว้ามาว่ากั๋นแถม แล้วก็เซาะเอาธรรมมาเตสน์พ่องก้ามสังฆาต๋ามฉบับตุ๊ลุง เอาหั้นหน่อยนี่หน่อย เป๋นสัพเพเหระ เปิ้นเรียกว่าแก๋งแค มันต่อเนื่องอะ อย่างตุ๊ลุงนี่เป๋นนักเทศน์บ่ได้ เพราะว่าหยัง นักเทศน์นี่เปิ้นจะต้องอู้กั๋นต่อเนื่องเสริมกั๋นน่ะ เป๋นบาลีมาเสริมกั๋นหั้นหน่อยหน่อย ตุ๊ลุงนี่เอาอันนี้มาว่ามันกำเกิน บาลีเถินเนี่ยกะ เอาอันนี้มาว่ามันกำนึ่งเกินเนี่ย มันใจ้ว่ามันเข้าแก๊ปนี่ เป๋นนักเทศน์บ่ได้ ก็ขอประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาญาติโยมตังหลายเนาะ อ้าว ในวันตี้ 3 ตี้ 4 นี่ก็เจิญโฮมทำบุญฉลองอายุวัฒนมงคล 86 ปี๋เนี่ย ของหลวงปู่ต้านพระครูอินทญาณรังสี ครูบาบุญมาเน่อ วัดพุทธนิมิตนะ เปิ้นเจริญอายุมาได้อยู่ 86 ปี๋ เปิ้นเป๋นตี้ปรึกษาของเจ้าคณะจังหวัดเชียงใหม่ อดีตเปิ้นเป๋นเจ้าคณะอำเภอจอมตองเน่อ ในขณะเปิ้นดำรงตำแหน่งนั้นนะ โอ้ย เปิ้นไปผ่ออัน ไปขึ้นดอยลอยห้วยเนาะ ตี้ปกครองเปิ้น เปิ้นไปหื้อก๋ำลังใจ๋พระสงฆ์องค์เณรนะ ครูบาเปิ้นก็จะมีก๋านฉลองอายุ แล้วก็เจิญโฮมแสดงมุทิตาจิต โดยวันตี้ 3 นั้นก็เวลาบ่าย 3 15 นาฬิกานี่ บ่าย 3 กั๋นเนาะ เปิ้นก็จะมีทักษิณานุปทานเน่อ ทำบุญอุทิศแด่ผู้บูรพาจารย์เนาะ ตานไปหาอดีตเจ้าอาวาสก้ามจังไงนะ วัดพุทธนิมิตนี่เปิ้นเป๋นสำนักโฮงเฮนเหมือนกั๋น เหมือนวัดพระธาตุโขงขาวนี่นะ โอ้ พระเณรเปิ้นหลายเน่อ เปิ้นมีหั้นหมดอะ เปิ้นมีโฮงเฮนพระ โฮงเฮนเณรมีหั้นหมดอะ วันตี้ 3 นี่ทำบุญทักษิณา แล้วก็วันตี้ 4 นี่ก็เปิ้นจะมีก๋านสืบจะต๋าหลวงแบบล้านนาเน่อ ฉะนั้นก็ศรัทธาญาติโยมใผจะไปเป๋นเจ้าภาพสังก็ดี ใผจะเป๋นเจ้าภาพโฮงตานก้ามสังฆา น้ำกิ๋นน้ำดื่มน้ำใจ๊ ข้าวป๋าอาหาร ก็ติดต่อตี้ตุ๊ปี้พันธุ์เน่อ พระเลขาประจ๋ำตั๋วหลวงปู่นะ ไปติดต่อสอบถามเปิ้นหั้นได้ จะฮับสังฆา จะทำบุญอันนั้นอันนี้ก้านี่ก็เจิญได้เนาะ ในวันตี้ 3 แล้วก็วันตี้ 4 กันยาเนี่ยนะ พูกมื้อเนี่ยกั๋นนะ เออ พูกนั่นแหละกั๋น วันนี้วันตี้ 2 แล้วเนาะ วันพูกนี่แหละนะ ก็ไปกิ๋นไปตาน ไปแสดงมุทิตาจิตเน่อ แถมงานนึ่งเนี่ย ตี้ไหน โอ้ ตั้งธรรมหลวงปู้น ตั้งธรรมหลวงตี้วัดบรรพตสถิต วัน เดือนเนี่ยมา ป๋ายเดือน 28 ปู้นเน่อ 28 กันยา วันติ๊ดปอดีนะ ก็ไปกิ๋นไปตาน ไปฟังเตสน์ฟังธรรม ยกสุดท้าย ระฆังดังขึ้น พี่เลี้ยงลง ลำปางปู้นนะ ศรัทธาญาติโยม ความจริงก็มีข่าวสารงานบุญก็นักอยู่ กิ๋นตานตี้หั้นตี้นี่เนาะ ก็จะมีนักอยู่ ก็เอามาประกาศเตื้อหน้าแถม ต่อไปจะตักตังไลน์กั๋นเน่อ ศรัทธาเน่อ นะ ก็มีโยมจากดอยน้อยพัฒนา หนองหานสันทราย ก็ฟังอยู่ ยงยุทธมณีวรรณเน่อ ไหว้สาครับ อันนี้จากปู้นเน่อ ลำปางปู้นเน่อ บ่อแฮ้วลำปางปู้นนะ อันนี้ โยมบุญส่ง โอ้ บุญส่งจากลำปางไหว้สานะครับเน้อ ฟังอยู่ แม่ครูธัญญา ทองอิ่ม จาก กศน. ก็ฟังอยู่นะ จากกลางเวียงเจียงใหม่เนาะ โยมยุพิน หอมมาลา ปี้น้อย ก็ฟังบ้านแม่หยก ตางงานวัดฝายหินชัดเจนดี แล้วก็แม่เดือนเพ็ญ ทิมหว่างนี่ ฟังอยู่เน้อ ตุ๊ลุงเน้อ อันนี้หนองหานน้ำบ่อหลวงปู้นเน้อ ก็ฟังอยู่ บางเตื้อบางทีนะ เปิ้นก็เอาข้อคิดมาหื้อตุ๊ลุงเหมือนกั๋นนะ คติธรรมในอินเทอร์เน็ตนี่ อุ๊ยสาวคุ้มตะวันนี่ก็ปู้นฟังจากเมืองวะปู้นนะ ฟังอยู่เนาะ โอ้ ป้อเล้งณรงค์ กิตติวงศ์ หายหน้าหายต๋า โทรมาพ่องเน้อ ป้อเล้งเน้อ ปู้นน่ะ อันนี้แม่อายปู้นเน้อ แสนตุ่นมือ ฟังอยู่อี้นะ แล้วก็ โอ้ เอิ้นไปตางป้อน้อยบุญปั๋น มโนครตวยเน้อ ฟังกั๋นอยู่เนาะ ปี้น้องตางเมืองฝาง ป้อนันพัฒน์เขาก็ดี แม่พันธุ์ สุภาไหวเขาดี ก็ดีนะ แล้วก็แม่ฟอง ห้องสิทธิ์เขาหมดเนี่ยนะ แม่ขันแก้วเขาเนี่ยเปิ้นฟังดอก ป้อหนาน พรหมวิริยะเขาเนี่ย สันทรายคลองน้อยน่ะ ฟังกั๋นอยู่เนาะ แม่ครูเพลินทิพย์พฤกษ์ตวยเน้อ ก็บ้านแป้นเนี่ยฟังอยู่เนาะ บ้านแป้น อันนี้แม่บ้านแป้นก็อายุ96 อะ เปิ้นว่าฟังอยู่ตลอดเลยเด้อ แล้วก็บรรจง กันทวงศ์เนี่ย อันนี้ปี้อ้ายไต้โหเฮาน่ะฟังอยู่ น้ำดิบเหนือปู้นน่ะฟังอยู่ตลอด แล้วก็มีปริญญาเอกวัดราชเมตตา อันเมตตาบารมีธรรมอาจารย์ต้าน พระมหาประสิทธิ์ ธรรมาภินันโท อันเป๋นเจ้าอาวาสวัดจ้างก้ำ ไหว้สานะครับเน้อ ไหว้สาอาจารย์พระครู ต้านอาจารย์มหาตวยนะ แม่สลินทิพย์ บุญเลิศนะ มาเป๋นสุดท้ายนะ ฟังอยู่เน้อ สาธุ สาธุเจ้า นี่ อันนี้เปิ้นก็ฟังกั๋นอยู่ตังบ้านตังจอง ก็เอิ้นไปตังปี้น้องต๊องฝายดอยแดน ป้ออดุล ปาติคำ เขาก็ฟังอยู่ ป้อสมคิดเขาปู้นนะ แม่สายพิณเขาปู้นก้า นี่มาตังดุงหลงก้า ดุงไต่พัฒนา ป้อหลวงสมบัติ ไว้วาง เขาก็ฟังอยู่ เอาละ ต๋อนนี้ไปก็เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงจะเปิดสายหน้าไมค์นะ ใผจะโทรมาก็โทรมาตี้เบอร์ 089-955-6506 โทรกั๋นมาเนาะ เอา สายแรก เจริญปอน เจ้า ไหว้สาเจ้า แต่ก่อนนะ วันตี้ 2 กันยา ยายจะขึ้นไปปฏิบัติธรรมบนดอย รุ่นพระครูไก่จัดเนาะ จะมีคนปฏิบัติเป๋นร้อย ต๋อนตี้ดอยสัพพัญญูยายยังไปได้อยู่ แต่ต๋อนนี้ขะนะโมไปลำบากเจ้า ยายขอเป๋นตั๋วแตนคลื่นสีขาว ขอมุทิตาจิตตางอากาศเน่อเจ้า สาธุ ขอยกมือ10 นิ้วอ้างอิงเอาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ อันมีพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ตลอดบุญกิ๋นบุญตานบุญบารมีตี้ได้กระทำกั๋นมาในอดีตก็ดี ในปัจจุบันก็ดี ในขณะนี้ก็ดี ก็ขอบุญกุศล คุณงามความดีเหล่านี้จุ่งได้มาเป๋นผลสะท้อนย้อนมาปกปักฮักษาหื้อพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีเจ้าคณะภาค 7 จุ่งมีสุขภาพแข็งแรง แข็งแรง อยู่เป๋นร่มโพธิ์ร่มไทรหื้อศาสนาผู้เฒ่า อยู่ไปเมินๆ ตลอดกาลนานเน่อเจ้า ก็ขอหื้อต้านมีอายุยืนยาวเต้าพระอานนท์เน่อเจ้า สาธุ สาธุเจ้า แม่น้อยกาดนัดเจ้า เจริญปอน เจ้า สาธุ โยมฟังดีเน่อ ท่านเน่อ ชัดเจนดีเน่อ อ๋อ อันนี้เมืองฝางเนาะ อาจ๋ารย์ศรีสุขาเนาะ เจ้า ฟังพระบาทอุดม มีละ มีละ ฝนย่างละ ชัดเจนดีเนาะแม่เนาะ สาธุ เออ สาธุ เมืองฝางมาละ อ่ะ อันนี้ตังใดจ๊ะ เอ๊ะ เบอร์โทรมันคุ้นๆ ไหว้สาครับ โอ้ จ๋ำเบอร์ได้เนาะ 2828 นั่นก็มันไปตาง506 ปู้นเฮ้ย วางนี่นะ ป๋ายมัน28 ก็วันนี้ครับ บรรยากาศบ่าเก่าธรรมดานะตุ๊ลุง ฟังร้อยเตื้อปันเตื้อก็มีความหมาย แต่ แม่น แม่น กำบ่าเก่านี่กิ๋นใจ๋ได้ก่ะ มันจะเป๋นฮ้องว่าคำคมเนาะ คำคม คำคมแห่งล้านนา มันมีความหมายภาษิต คำคมของล้านนานี่นะ โอ้ ฟังแล้ว ฟังกี่ครั้งก็ตึงเป๋น มันมีความหมายทั้งนั้น บ่มีตี้ได้ขว้างสักอัน เออ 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 เอาหากิ๋นได้โอ้ เตศน์วันศพวันซากเฮาก็ใจ๊เวลาหมกสักเกิ่งชั่วโมง ก็หมกสัก 3 นาทีนะ แม่นอะ คำคมหมู่นี้เฮาก็ไปเขียนติดต้นไม้ เขาว่าต้นไม้อ่านได้แน่เนาะ ว่าต้นไม้อู้ได้ เออ เออ แม่นอะ โอ้ ฟังตั้งแต่วันตี้สามฝ่าย มันมาสรุปความหมายได้ก็ต๋อนตี้ตะกี้เนี่ย เปิ้นจ้างแต่งจ้างแต้มมันมีความหมายเนาะ มันได้มีความหมาย มีน้ำลายอยู่ โอ้ มีนักอยู่ ตุ๊ลุงก็เตศน์ไปเรื่อยๆ วันนี้จะไปตางใดพ่องครับ วันนี้ก็เฝ้าวัดกงอกาสหลวงพ่อเขาเปิ้นไป อันประชุมไปอย่างเนี้ย เออ ของผมก็ได้ประชุมสามอำเภอ ตี้วัดร่องโอแดงยายพรวันเนอะ อำเภอดอยสะเก็ด สันก๋ำแปง แม่ออน ของคณะสงฆ์จังหวัดเฮาตี้จะออกเข้าประชุมกั๋นสามตำบล เวลาบ่ายโมง ครูบาตี้เปิ้นมรณภาพเปิ้นปิดศพแล้วกะ ปิดเมื่อวันตี้ 30 แล้วครับ อ๋อ ผมขอไปเมื่อคืนวันตี้ 28 ไปเป๋นเจ้าภาพร่วม สามสี่ตำบล ของเฮาของนี่สองตำบล ตังเขตของสันก๋ำแปง ตี้ต๋อนนั้นได้ยินว่ามีต้นเปา สันก๋างเหนือ นี่นะฮะ ก็มาร่วมครับ พระสงฆ์องค์เจ้าก็นัก บุญศรัทธา อุบาสกอุบาสิกา ขาวเผือก ขาวเผือก เสียท่าเตศน์ไปได้กำเดียวไฟดับ เออ นั่น เออ ไฟดับแล้วมันยุงนัก ไอ้พัดลมก็มีเนาะ ฮ้อน ปัดโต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  วันนั้นแน่ ถ้าเปิ้นวัน 50 วัน วันหับแปงกำ อันนี้ก็จะได้ไปฮับเป๋นบุญกิ๋นบุญตาน ส่งหื้อหัวดวงจิตวิญญาณของพระครูปิยะธรรมทัต อดีตที่ปรึกษาเจ้าคณะอำเภอสันก๋ำแปง ก็เป๋นพระอุปัชฌาย์ผมเนาะ ครับผม บุญคุณตี้เฮาจะต้องทดแทน ต๋อนตี้เปิ้นจากก็ดี ต๋อนตี้เปิ้นมีชีวิตก็ดี ก็ต้องฮู้จักบุญคุณของคนเนาะ แม้กระทั่งหลวงพ่อเฮาตี้ไปฉันข้าวตวยกั๋นวัด อันนี้ก็ยังลืมกั๋นตึงบ่ได้นะ ลืมแล้ว ลืมกั๋นตึงบ่ได้ ต้องต๋ายเนาะ อันนี้ไปนะ ครับ ไหว้สาเนาะครับ ครับ ถวายความเคารพครับ ขอบคุณหลวงพ่อครับ ว่าเน่อ วันเสาร์หน้านี่จะเตศน์ธรรมเปตพลีเน่อ หื้อหลวงพ่อมานิตถาวโร กับศรัทธาเฮาตังหลายตวย เจริญปอน ได้แล้ว ได้แล้ว โอ้ หลวงพ่อกฤษครับ ไหว้สา ไหว้สา อากาศเย็นนะอาจ๋ารย์นะ ครับ ครับ อากาศเย็น เออ อากาศเย็นมาแล้วครับ หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจริญปอน ครับผม โอ้โห เจริญปอน เจริญ เมตตาธรรมท่านเจ้าครับ ปอนสายัน ฟังครับท่านพระคุณเจ้า เอาเลยครับ ธรรมะ คำสอนของท่านเจ้า เป๋นประโยชนะอย่างยิ่งนะครับ ของเก่านั้นเอามาขัดสีหื้อเป๋นของดีสืบไว้ปายหน้า เฮาก็บ่ละของเก่า บ่เห่อของใหม่ท่านเจ้า ของเก่านั้นมันมีคุณค่าเหมือนกับสลุงเงินกับขันแร่ สลุงเงิน คุณค่าด้านศิลปะมันมีนัก ถึงมันจะเก่าจะดำนะครับ คุณค่ามันก็ยังมีค่ามากกว่าขันแร่นะท่านเจ้า แม่น ถ้าเอามาล้างมาขัดมาสีปี๋ใหม่ โอ้ มันใส มัน โอ้ ขันแร่นี่มันก็ใจ๊ได้ แต่ว่าคุณค่าทางศิลปะมันสู้ขันเงินบ่ได้ เหมือนคำสอนตี้ท่านเจ้า ก๊อนไก๊ด้วยความอุตสาหะ ความพากเพียรพยายามมาหื้อ โอ้ ดีมากๆ เลยครับท่านพระคุณเจ้า ถ้าบ่นั้นมันก็ลืม ของบ่กิ๋นก็เน่า บ่เล่าก็ลืม ของดีๆ ทั้งนั้นครับ นักปราชญ์บัณฑิตท่านได้เขียนได้แต้มไว้ครับ ขอไหว้สาขอบพระคุณในเมตตาธรรมท่านเจ้าเป๋นอย่างยิ่งนะครับ ตี้ได้หื้อธรรมะคำสอนเป๋นคติอุทาหรณ์สอนใจ๋นะครับ โอ้ ขอไหว้สาครับ เออ เจริญปอน ขอบคุณเน่อ ป้ออาจ๋ารย์ป้อหนานสายันเน่อ อย่างเนิงสารภีปู้นเน่อ โอ้ อันป้อหนานประเสริฐมาเหมือนกั๋น อ่ะ เจริญปอน ไหว้สาเจ้าลุง เออ แม่พิมพ์ป่าแดดเนาะ ฟังอยู่เจ้า ดินเน่อ ฟังเจ้าแล้วเนาะ เจ้า เออ ดีก่ะ ไหว้สาเจ้า เออ เจริญปอน เจริญปอน เออ เอา ป้อหนาน ป้อหนาน เจริญมาปิดท้าย เจริญปอน ไหว้สาครับ สุดท้ายแต๊เนาะ เออ ก๋ำลังใจ๋ลุงครับเนาะ ฟังแล้วก็ โอ้ มันอกมันใจ๋ครับ นำกำสอนหื้อปวน นำธรรมะใส่เสียงหน้าลุงฟังแล้วก็ เฮาก็ต้องบ่ได้มีความสุขความเจริญอยู่ในที่ดานนะครับ คิดแต่ แม่น ทำอย่างเดียวครับเนาะ ประทับตั๋วครับ ก๋ำลังใจ๋นะครับ อยู่ดีมีสุขต่อไปครับ ลูกหลานอายุมั่นยาวครับ สาธุครับ โอ้ ขอบคุณป้อหนานเน่อ โต้ หน้าน้อยหน้าแดงเปิ้นเน่อนี่นะ ป้อหนานมาปิดท้าย ตุ๊ลุงก็บ่สามารถตี้จะฮับได้แล้วเน่อ เอาไว้วันเนาะ วันหน้าเนาะ ก็เดี๋ยวโทรหาอาจ๋ารย์สาธิตปู้นเน่อ ขอบคุณกู้เสียงกู้สาย ขอบคุณสถานีกู้คืนตวยเน่อ ต่อจากตุ๊ลุงนี่ก็ฟังอาจ๋ารย์สาธิต ธีรปัญโญ ต้านพระอาจ๋ารย์เปิ้นจะมาหื้อข้อคิดหลายอย่าง ในรายการธรรมาภิวัฒน์กั๋นต่อไป ตุ๊ลุงนำรายก๋านจะลาศรัทธาไปก่อนเน่อ ปะกั๋นวันพัดเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ